ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޙާލަތުގަ މި ޕްރޮގްރާމްގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. މިއަދު އަޅުގަނޑުމެންނާއެއްކޮށް މި ޕްރޮގްރާމްގަ މި ބައްދަލުކުރަނީ އަޅުގަނޑު ޝޭޚް ޙަސަން މޫސާ ފިކްރީ އަދި ޝޭޚް މުޙައްމަދު ޠައްޔިބް އަދި ޝޭޚް ޢިމްރާން މުޙައްމަދު ޢަލީ. ޝޭޚް ޢިމްރާން މުޙައްމަދު އަޅުގަނޑުމެންނާ މި ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ މަދީނަތުލް މުނައްވަރާއިން. ޢިމްރާނަކީ އަދި މި މަދީނާގަ ހަމަ ތަޢުލީމް ޙާޞިލްކޮށް، އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވާ ދެ ޝޭޚުންނަށް ވެސް ހަމަ މަރުޙަބާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ޚާއްޞަކޮށްލަން ވަނީ ވަރަށް ޚާއްޞަ މައުޟޫޢެއް. މި މައުޟޫޢަކީ އަންހެނާޔާ ރޯދަ. އަންހެނުންނާއި ރޯދަ. އެހެންވީމަ، މި މައުޟޫޢަށް ފަށާގަތުމުގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ އިސްލާމް ދީނުގެ ރުކުންތަކުގަ އަންހެނުންނާ ފިރިހެނުން ހަމަ އެ ރުކުންތައް ފަރުޟުވުމުގަ ތަފާތެއް ނެތޭ. ރުކުން އަދާކުރުމުގަ ދެ ޖިންސުގެ ޠަބީޢަތުގަ ހުރި ތަފާތަކަށްޓަކާ ތަފާތު ކަމެއް އައެއްކަމަކު، އިސްލާމް ދީނުގެ ރުކުންތައް ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔުން، ނަމާދު ކުރުން، ރޯދަ ހިފުން، ޒަކާތް ދިނުން، ޙައްޖުވުން، މި ހަމަ އަންހެނުންނާ ފިރިހެނުންނާ ދެމެދުގަ މި ހަމަ އިސްލާމް ދީނުގެ މި ރުކުންތައް ފަރުޟުވެފަ ވަނީ ހަމަ އެއް ހަމައެއްގަ. ހަމަ އެއާއެކު މި ރަމަޟާން މަހުގެ ރޯދަ ބާލިޣުވެ ބުއްދި ސަލާމަތުން ހުރި ކޮންމެ މުސްލިމަކު ވެސް އެ މަހާ ބައްދަލު ވެއްޖެނަމަ ރޯދަ ހިފުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަމުރު ކުރައްވާފަ. އަދި އެ ޢުޛުރުވެރިންގެ ތެރޭގަ ލައްވާފަ މިވަނީ ދަތުރުވެރިންނާ ބަލިޙާލުގަވާ މީހުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވަނީ އެ މައްސަރާ ބައްދަލުވާ ހިނދު ބަލިޙާލުގަވާ މީހާ އަދި ދަތުރުވެރިޔަކު ރޯދަ ދޫކޮށްލައިފިނަމަ އެހެން ދުވަސްތަކަކުން އެ ރޯދަ ހިފާ ފުރިހަމަ ކުރާށޭ. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ، ރަމަޟާން މަހުގެ ރޯދަޔާ އަދި ނަމާދު އަންހެނުން އެ ޙައިޟުގެ ދުވަސްވަރުގަ ހިފުމަކީ އެއީ ހުއްދަވެގެން ނުވާ ކަމެއްކަން. އެހެންވީމަ، އަޅުގަނޑަށް ހީވަނީ ރޯދައިގެ ތެރޭގަ އަންހެނުންނަށް ޚާއްޞަވާ ބައެއް މައްސަލަތަކަށް މިއަދުގެ ޕްރޮގްރާމްގަ އަލިއަޅުވާލެވޭނެ. އޭގެ ތެރޭގަ ހަމައެކަނި ޙައިޟު ނިފާސްގެ ވާހަކަ އެކަންޏެއް ނޫން، މާބަނޑު ދުވަސްވަރާ އަދި ގާތުން ކިރުދިނުމުގެ ދުވަސްވަރުގެ ވާހަކަވެސް. އަދި ހަމަ އެފަދައިން ގޭތެރޭގަ ވަގުތު ހޭދަ ކުރާ ހިނދުގަޔާ، ބަދިގެ ތެރޭ ކައްކާ ހިނދުގަ ވެސް މިސާލަކަށް ކާއެއްޗަކުން ރަހަ ބަލާލާ، އެ ދިރުވާނުލާ، އެ ކާއެއްޗެއްގެ ލޮނު ހެޔޮވަރުކޮށްލުން ފަދަ ކަންކަން، މިފަދަ ޙުކުމްތައް ވެސް ހަމަ އެބަ ގުޅިގެން ދޭ އިނގޭތޯ، ޚާއްޞަވެގެން ދޭ އެބަ. އެހެންވީމަ ހަމަ މިރޭގެ ޕްރޮގްރާމަށް އަޅުގަނޑުމެންގެ އެންމެހާ ބައިވެރިންނަށް މަރުޙަބާ ދަންނަވަމުން އަޅުގަނޑު ހަމަ ފުރުޞަތު ހުޅުވާލާނަން. ޝޭޚް ޠައްޔިބް މައުޟޫޢުގަ ކުޑަ އެއްޗެއް ވިދާޅުވުމަށް އަޅުގަނޑު ހަމަ ފުރުޞަތު ދެން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين، وبعد. ދުރާ ގާތުން އަޑުއައްސަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދެންމެ ޝޭޚް ފިކްރީ ވެސް އެ ފާހަގަކުރެއްވި ފަދައިން މިރޭގެ މި މައުޟޫޢަކީ ވަރަށް މުހިއްމު މައުޟޫޢެއް. އެހެނީ، ރޯދައިގެ އަޅުކަމުގެ ތެރޭގަ އަންހެން ބޭކަނބަލުންގެ ހިތުގަ އުފެދޭ ވަރަށް ގިނަ ސުވާލުތަކެއް އެބަހުރޭ. އަދި ހަމަ އެއާއެއްކޮށް، ރޯދަ ހިފަމުން ދާ ހިނދުގަ އެ އުފެދޭ ސުވާލުތަކަށް ފުރިހަމަ ޖަވާބު ލިބިފަ ހުރުމަކީ ނުހަނު މުހިއްމު ކަމެއް. އަދި ހަމަ އެއާއެއްކޮށް މި ބާވަތުގެ ޕްރޮގްރާމްތަކުގެ އަލީގަ އަޅުގަނޑުމެން އަންހެން ބޭފުޅުންނަށް، އަޅުގަނޑުމެންގެ ތެރެއިން ލޮބުވެތި އުޚްތުންނަށް މަޢުލޫމާތު މުއްސަނދިކޮށްލަން ވެސް ލިބޭ ނުހަނު ބޮޑު ފުރުޞަތެއް. މި ފުރުޞަތަކީ ދެންމެ ޝޭޚް ފާހަގަކުރެއްވި ފަދައިން ޚާއްޞަކޮށް ޙައިޟުވެރިންނާ ނިފާސްވެރިން ތަފާތު ޙުކުމްތަކެއް މިވަނީ. އަދި ހަމަ އެއާއެއްކޮށް މި ޙުކުމްތައް ވަރަށް ބޮޑަށް ދެނެގަންނަން ވެސް އެބަޖެހޭ. އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން ޝައްކެއްގެ މަތީގަ ތިބެ ރޯދަ ހިފައިގެން ނުވާނެ. ކަންކަން ވަރަށް ފުރިހަމަޔަށް ސާފުވެފަ އޮންނަން ޖެހޭ. އަދި ހަމަ އެއާއެއްކޮށް މާބަނޑު މީހުންނާ އަދި ކިރުމައިންނަށް ވެސް ހަމަ ޚާއްޞަ ޙުކުމްތަކެއް ދީނުގަ ރޯދަ ހިފުމުގަ ވަކި ތަރުތީބުތަކެއް ވަކި ކަންތައްތަކެއް ކަނޑައެޅި ދީނުގަ ބަޔާންވެ އައިސްފަވޭ. މިކަމުގެ މަޢުލޫމާތު ލިބިފަ ހުރުމަކީ ވެސް ނުހަނު މުހިއްމު ކަމެއް. ޝައްކެއް ނެތް ގޮތުގަ މަޢުލޫމާތު ނެތި އަޅުގަނޑުމެން މިފަދަ ބަރަކާތްތެރި ރަމަޟާން މަހަކަށް ބައްދަލު ކުރާ ހިނދު ބައެއްފަހަރު ނޭނގުމުގެ ތެރެއިން ވަރަށް ގިނަ ގޯސްތައް ހެދިފަ އެބަހުރި. އެކަން އެނގުމުން ފަހުން އެކަމަށް ހިތާމަވެސް އެބަކުރޭ. ބައެއްފަހަރު ހިފަން ލާޒިމް ކުރެވިފަ ހުންނަ ރޯދަތައް ނުހިފި އެތައް ރޯދަމަހެއް ވެގެން އެބަދޭ. އެ ޤަޟާ ނުކުރެވި އަދި އެ ރޯދަޔާމެދު ކޮންގޮތަކަށްކަން ޢަމަލު ކުރަންވީ ނޭނގި ބައެއް އަންހެން ބޭކަނބަލުންނަށް އެބަވޭ. އެހެންކަމުން މަޢުލޫމާތު މުއްސަނދިކޮށްލަން ވެސް ލިބޭ ނުހަނު ބޮޑު ފުރުޞަތެއް. އަދި ހަމައެއާއެކު އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުމެން މިހާރު ވަގުތުތައް ހޭދަ ކުރަމުން މިދަނީ ގިނަ ވަގުތު އަޅުގަނޑުމެންގެ ގޭގަ، ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު މުޅި ދުނިޔޭގަ ވެސް މި ފެތުރިފަ މިވާ ބަލިމަޑުކަމާ ގުޅިގެން ގިނަ ބައެއް، ގިނަ ގައުމުތަކެއް މިވަނީ ލޮކްޑައުންގަ، ގިނަ މީހުން ގޭގަ ދިރިއުޅުން ބިނާވެފަވާ ދުވަސްވަރެއް. އެހެންކަމުން މީ ވަރަށް މުހިންމު ރަނގަޅު ފުރުސަތެއް އަޅުގަނޑުމެންގެ އާއިލާ ފުރިހަމަ ގޮތުގަ ތަރުބިއްޔަތު ކުރަން ވެސް ލިބޭ. ޝައްކެއް ނެތް ގޮތުގަ މައިންނަކީ އާއިލާ ތަރުބިއްޔަތު ކުރުމުގަ އެންމެ އިސް ރޯލެއް އަދާކުރެވޭނެ އެއްބައެއް. އަދި ހަމައެއާއެކު ކުދިންގެ ކަންތައްތަކުގެ އެންމެ ގާތުން އެ ކުދިންނާ އެކު އުޅެވޭނެ އެއްބަޔަކީ މައިން، އުޚްތުން. އެހެންކަމުން މިފަދަ ބަރަކާތްތެރި ރަމަޟާން މަހެއް އައުމަކީ އަޅުގަނޑުމެންގެ ހަޔާތުގަ ވަރަށް ގިނަ ކަންކަން ބަދަލުކޮށްލާ، އަޅުގަނޑުމެންގެ އާއިލީ ކަންކަން ހަމަޖައްސާލާ، އަދި ހަމައެއާއެކު އަޅުގަނޑުމެންގެ ކުދިން ފުރިހަމަ ގޮތުގަ ތަރުބިއްޔަތުކޮށް، ދީނުގެ ތެރެއަށް ވައްދަން ވެސް ލިބިގެންދާ ނުހަނު ބޮޑު ފުރުސަތެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝޭޚް އިމްރާން. މައުޟޫގަ ހަމަ ފައްޓައިދެމުގެ ގޮތުން ކޮންމެސް ނަސޭހަތްކޮޅެއް ދެއްވުމަށް ހަމަ އަޅުގަނޑު ފުރުސަތު އަރުވަން. السلام عليكم ورحمة الله وبركاته. އަދި ޝައްކެއްވެސް ނެތް، އަޅުގަނޑުމެން މިދުވަސްވަރު ވޭތުކުރަމުން މިދަނީ ރަމަޟާން މަހުގެ ދުވަސްތަކާ ރޭތައް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ތެރެއިން މީހެއްގެ ހަޔާތުގަ ދެއްވާނެ އެންމެ އުފާވެރި އަދި އެންމެ ރަނގަޅު ދަރުމަޔާ ސަވާބު ލިބެނީ ދުވަސްތަކަކީ ރަމަޟާން މަހުގެ ރޭތައް. ނަމަވެސް މިއަހަރު އަޅުގަނޑުމެންނަށް ދިމާވެފަ މިވަނީ މި ދުވަސްތައް ވަރަށް ބޮޑު އިމްތިޙާނަކާއެކު. އަޅުގަނޑުމެން މި ރަމަޟާން މަހުގަ އިތުރަށް ވިސްނަން ޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އަދި ދަތިތަކެއްވެސް އެބަހުރި. މިކަމަށް އަޅުގަނޑުމެން މުއުމިނުންގެ ހައިސިއްޔަތުން ކުރިމަތިލާން ޖެހިފަ މިވަނީ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކަކާއެކު. އަދި މިރޭގެ މައުޟޫޢަށް ބަލާލާއިރު، އަޅުގަނޑު މި ފައްޓަން ބޭނުން ވަނީ، އަޅުގަނޑުމެން މި ރަމަޟާން މަހުގަ ވަރަށް ތަކުރާރުކޮށް އިވޭ މައްސަލައަކާ ބެހޭ ގޮތުން. ވަރަށް ގިނަ ކަނބަލުން ވަރަށް ގިނައިން ހަމަ ސުވާލު ކުރައްވާ ވާހަކައެއް ނުވަތަ ކުރައްވާ ސުވާލެއް އެއީ، ރަމަޟާން މަހުގަ ވެސް އަދި އެހެން ދުވަސްތަކުގަ ވެސް އަންހެން ކަނބަލުން ޙައިޟުގެ ދުވަސްވަރު ޛިކުރު ކުރުމާ، ދުޢާ ކުރުމާ، ޤުރުއާން ކިޔެވުން ދީނުގަ ކަނޑައެޅިފަ މިވަނީ ކިހިނަކުންތޯ؟ މި ސުވާލަކީ އަޅުގަނޑު ހިތުން ރަމަޟާން މަހަކީ ޛިކުރު ކުރުން އިތުރު ކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާފައިވާ ދުވަސްވަރެއް. އަދި ކީރިތި ޤުރުއާން ވެސް ބާވާލެވުން މި މަތިވެރި ދުވަސްތަކަށް ވާއިރު، މި ރަމަޟާން މަހުގަ މި ސުވާލުގެ ޖަވާބު ވަރަށް ސާފުކޮށް ހަމަ ކޮންމެ ކަނބަލަކަށް ވެސް އެނގެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެގޮތުން މި މައްސަލައިން މިރޭގެ މި މައްސަލަތައް ފައްޓާއިރު އަޅުގަނޑު ޤަޞްދު ކުރަން ކޮންމެސް ވަރަކަށް މި ތަފްޞީލީ ގޮތަކަށް މި އަލި އަޅުވާލުން. މި މައްސަލަ ޚާއްޞަވެ ރަމަޟާން މަހަކީ ޛިކުރު ކުރުން އިތުރު ކުރުމުގެ މައްސަލައަކަށް ވީ ހިނދު، މިކަން ވަރަށް ގިނަ ބޭކަނބަލުންނަށް އޮޅުން އަރާފަ ވާތީ، ރަމަޟާން މަހުގެ މި މަޤްޞަދާ ހުރަސް އެޅޭ ކަމަކަށް ދިމާވެ މިކަމުގެ ސަބަބުން. އަދި ފުރަތަމަ އެ ސުވާލަކަށް އެކަނބަލުން އެންމެ ގިނައިން މި ކުރައްވަނީ، ރަމަޟާން މަހުގަ ވިޔަސް އަދި އެހެން ދުވަސްތަކުގެ ޙައިޟުގެ ދުވަސްވަރު އަންހެން ކަނބަލުން ޤުރުއާން ކިޔެވުން އެއީ ހުއްދަ ކަމެއްތޯ؟ އަދި މި މައްސަލައަށް ބަލާލާއިރު، މި މައުޟޫޢުގަ ޙަދީޘެއް ވާރިދުވެފައިވޭ. އެ އަންހެން ކަނބަލުން ޙައިޟުގެ ދުވަސްވަރު އަދި ޖުނުބުވެރި ފިރިހެނުން ޖުނުބުގެ ދުވަސްވަރު ޤުރުއާން ނުކިޔުމަށް ނުވަތަ ޖުނުބުގެ ވަގުތުތަކުގަ ޤުރުއާން ނުކިޔުމަށް. މި ޙަދީޘަށް ބަލާލާއިރު، މި ޙަދީޘަކީ ޢިލްމުވެރިން ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ޞައްޙަކޮށް ސާބިތުވެފައިވާ ޙަދީޘެއް ނޫނޭ. އެހެނަސް އެހެން ޙަދީޘެއްގަ އައިސްފައިވޭ، ޖުނުބުވެރިން، ޖުނުބުވެރި ޙާލަތުގަ ކީރިތި ޤުރުއާނުގެ އެންމެ އާޔަތެއް ނުކިޔަވާ، ޤުރުއާން އެއްވެސް ވަރަކަށް ނުކިޔަވާށޭ. މިކަމަށް ވާހަކަ ދައްކަމުން ޢިލްމުވެރިން ވިދާޅުވަނީ ޙަޤީޤަތުގަ އަންހެން ކަނބަލުންނާ ފިރިހެން ބޭފުޅުން މިކަމުގަ ވަރަށް ބޮޑަށް ތަފާތު. އެއީ އަންހެން ކަނބަލުންގެ ޙައިޟުގެ ދުވަސްވަރަކީ ވަރަށް ދިގު ދެމިގެންދާ ދުވަސްވަރެއް. ބައެއް ފަހަރު 6 ދުވަސް، 7 ދުވަސް، ނުވަތަ 8 ދުވަސް ވެސް ޙައިޟު ވެގެންދާ. އެހެނަސް ޖުނުބުގެ ޙާލަތަކީ ފިރިހެން ބޭފުޅަކު އަދި އަންހެން ކަނބަލަކު ޖުނުބުވެރި ވެއްޖެނަމަ، އެއީ އެމީހެއްގެ އަމިއްލަ އަތްމަތީގަ އޮންނަ ކަމެއް، އެކަމުން ޠާހިރު. އެކަމުން މީހަކަށް އެރިގަނެވިދާނެ. ފެންވެރުމުގެ ސަބަބުން އެކަމުން މީހާ ސަލާމަތްވެގެން ހިނގައިދާނެ. އެހެންވީމަ، ޖުނުބުވެރިކަމާ، ޙައިޟުވެރިކަމާ ތަފާތުތަކެއް އެބަހުރި، ފިޤްހީ ހަމަތަކުން ބެލިޔަސް އަދި ޝަރުޢީ ހަމަތަކުން ބެލިޔަސް. އެހެންވީމަ ޢިލްމުވެރިން ވިދާޅުވަނީ އަންހެން ކަނބަލަކު މުޞްޙަފުގަ އަތް ނުލާ، ޤުރުއާނުގެ ޞަފްޙަތުގަ އަތް ނުލާ، ކީރިތި ޤުރުއާން ކިޔެވުމަކީ އެއްވެސް މައްސަލައެއް ނޫނޭ. ޙައިޟުގެ ދުވަސްވަރު އަދި އެހެން ދުވަސްވަރު. ރަނގަޅު ބައެއް ޢިލްމުވެރިން އެބައޮތް ވިދާޅުވެފައި، މި ޒަމާނުގަ މި ޒަމާނުގަ ޤުރުއާން ނުކިޔެވޭނެ ކަމަށް. އެހެނަސް އެބޭފުޅުން ބުރަވެވަޑައިގަންނަ ކުރިން އަޅުގަނޑު މި އިޝާރާތް ކުރެއްވި ޞައްޙަ ނޫން ޙަދީޘަށް ބުރަވެވަޑައިގެން އެބޭފުޅުން އެފަދައިން ވިދާޅުވާ. ނަމަވެސް ރަނގަޅު ގޮތަކީ ޙައިޟުގެ ދުވަސްވަރު އަންހެން ކަނބަލުން އަންހެނުންނަށް ކީރިތި ޤުރުއާން ކިޔެވޭނެ. އެހެންވީމަ ޛިކުރުތަކުގެ ތެރެއިން އެންމެ މަތިވެރި ޛިކުރަކީ ކީރިތި ޤުރުއާން. ކީރިތި ޤުރުއާން އެ ދުވަސްވަރުގަ އަންހެން ކަނބަލުންނަށް ކިޔެވޭ ހިނދު ދެން ހުރި އެހެން ޛިކުރުތައް ކިޔުން މާ އައުލާކަން ބޮޑުވެގެންދޭ. އެހެންވީމަ މި ހެނދުނާ ހަވީރުގެ ޛިކުރުތައް ވިޔަސް، ނިދާއިރު ކިޔާ ޛިކުރުތައް ވިޔަސް، އެނޫން ޛިކުރުތައް ވެސް އަންހެން ކަނބަލުންނަށް މުޞްޙަފުގަ އަތް ނުލާ ކިޔެވިދާނެ. ނުވަތަ މި ފޮތްތަކުގަ އަތްލެވޭނެ. ހަމައެކަނި ޤުރުއާން ޚަތިމުގަ އެކަނި އަތް ނުލެވޭނެ. ޤުރުއާން ކިޔަވާއިރު ޚަތިމުގަ އަތް ނުލާ ކިޔަވަމުން ގެންދާނެ. އެހެންވީމަ މި ތަފްސީރު ފޮތްތައް ވިޔަސް އަދި އެނޫން ފޮތްތައް ވެސް ހަމަ އަތްލާ ވެސް ކިޔެވިދާނެ. އަދި ފޯނުން ވެސް ކީރިތި ޤުރުއާން ކިޔެވިދާނެ. އަދި ޛިކުރު ފޮތްތައް ފޯނުން ނުވަތަ ޛިކުރު އެޕްތައް ވެސް ފޯނުން ވެސް ހަމަ ކިޔެވިދާނެ. ޛިކުރުތައް ވެސް ކިޔެވިދާނެ. މިކަމަކީ މި އަންހެން ކަނބަލުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައި ލުއިކަމެއް. އަދި ޢިލްމުވެރިންގެ މިކަމާ ބެހޭގޮތުން ވިދާޅުވާ ބަސްފުޅުތަކުގެ ތެރެއިން އެންމެ ޞައްޙަ ބަސްފުޅަކީ ވެސް މި އަންހެން ކަނބަލުންނަށް ކީރިތި ޤުރުއާން ވެސް އަދި ޛިކުރުތައް ވެސް ޙައިޟުގެ ދުވަސްވަރު ކިޔެވޭނެ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ޖަޒާކުމުﷲ ޚައިރަން. ހަމަ އަޅުގަނޑު ހަމަ މައުޟޫޢާގެން ކުރިއަށް ދާ ހިނދު އަޅުގަނޑަށް ތަންކޮޅެއް ކުރިން ބޭފުޅަކު ކުރެއްވި ސުވާލެއް ހަމަ ދަންނަވާލަން. އެއީ، މި ރަމަޟާން މަހު ބަދިގޭގެ ތެރޭގަ އަވަދި ނެތި އަންހެން ބޭފުޅުން އުޅުއްވާއިރުގަ، މި ރޯދަމަހުގެ ބޭނުން އެންމެ ހެޔޮގޮތުގަ ހިފުމަށްޓަކާ ކުރެވިދާނެ ހެޔޮކަންތައްތަކީ ކޮބާ ހެއްޔޭ؟ މި ސުވާލަށް ބަލާލާއިރު ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ ވަގުތުތައް އަޅުގަނޑުމެންނަށް އެންމެ ހެޔޮގޮތުގަ ބޭނުން ކުރަން އެދޭ މީހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރުން ގިނަ ކުރައްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރުމާ، އެ އިލާހު ހަނދުމަ ކުރުމަކީ، އަޅުގަނޑުމެންނަށް ހަމަ ކޮންމެ ވަގުތެއްގަ، ކޮންމެ ތަނެއްގަ ވެސް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް. މީހާ ފާޚާނާ ވަންނަ ވަގުތު މެނުވި. އެހެންވީމަ، ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން އެ ގޭތެރޭގަ އުޅޭ ވަގުތު، އަޅުގަނޑުމެން މަސައްކަތެއްގަ ހުންނަ ވަގުތު، ނުވަތަ އަޅުގަނޑުމެން އަވަދި ނެތި ދަރިންގެ ކަންތައްތަކުގަ ވަގުތު ހޭދަކުރަމުން ދާއިރުގަ، ހެޔޮ ކަންތައްތަކުން އަޅުގަނޑުމެން މަޙްރޫމްވެ، އަޅުކަމުން އަޅުގަނޑުމެން އެއްކިބާވުމަށް މަޖުބޫރެއް ނުކުރޭ ކަންކަމެއް. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް ތާ އަބަދު ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރެވިދާނެ. ޛިކުރު ކުރުމަކީ އެއްވެސް ޚަރަދެއް ނުވަތަ މާލެއް މުދަލެއް ހޭދަކުރަންޖެހޭ ކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން އެ ފުރުޞަތު ނަގާލައިގެން ނުވާނެ. ހަމަ ގޭތެރޭގަ، ބަދިގެ ތެރޭގަ މަސައްކަތް ކުރަމުން ދާ ހިނދުގަ ފިރިހެން ބޭފުޅުން ވިޔަސް، އަދި އަންހެން ބޭފުޅުން ވިޔަސް ހަމަ ދުވާލުގެ ގިނަ ވަގުތުތަކެއް ޛިކުރު ކުރުމަތީ ހޭދަކުރުމަކީ މި ރޯދައިގެ އެންމެ ހެޔޮ ދަރުމައާ ސަވާބު ލިބިގެންދާނެ ކަންތައްތައް. އޭގެ ތެރޭގަ ވަރަށް ލުއި ހަމަ އެހާމެ ދަރުމައާ ސަވާބު މަތިވެރިވެގެންވާ ޛިކުރުތައް އެބަހުރި. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަވޭ، كلمتان خفيفتان على اللسان ثقيلتان في الميزان حبيبتان إلى الرحمن. ދެ ކަލިމައެއްވޭ ދުލަށް ފަސޭހަ، މީޒާނުގަ ބަރު، ރަޙްމާންވަންތަ އިލާހުގެ ޙަޟްރަތުގަ ލޮބުވެތިކަން ބޮޑުވެގެންވާ ދެ ކަލިމަ. އެއީ سبحان الله وبحمده سبحان الله العظيم. އަދި މި ނޫނަސް ވެސް މިސާލަކަށް أستغفر الله وأتوب إليه. އަދި އެނޫނަސް سبحان الله والحمد لله ولا إله إلا الله والله أكبر. ނުވަތަ لا إله إلا الله. މިފަދަ ތަސްބީޙަތައް އަޅުގަނޑުމެން އަބަދު ޛިކުރުކޮށް، އަޅުގަނޑުމެން އެ ފުރުޞަތުގެ ބޭނުން އަޅުގަނޑުމެން ހިފަންޖެހޭ. ލޮބުވެތި އަޚުން، އަޅުގަނޑު މިގޮތަށް މި މައުޟޫޢުގަ ދިރާސާ ކުރަމުން ދިޔައިރު ފެނިގެން ދިޔަ އެއް ޞައްޙަ ޙަދީޘްފުޅަކީ، ސުވަރުގެ ވަންތަވެރިން ސުވަރުގެ ވެއްދެވޭ ހިނދުގަ އެބައިމީހުން ދުނިޔޭގަ ނުކޮށް ދޫކޮށްލެވުނު ކަމަކަށްޓަކާ އެމީހުން ހިތާމަ ކުރަނީ، ދުނިޔޭގަ ސާޢަތެއް ވަގުތުކޮޅެއް ﷲ ޛިކުރު ނުކޮށް ހޭދަކޮށްލެވިފަވާނަމަ އެކަމާ މެދުގައި. އެހެންވެ ސުވަރުގޭގެ ވެސް ދަރުމައާ ސަވާބާ ނިޢުމަތްތައް ގިނަވެގެން ދަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރުކޮށް އެ އިލާހު ހަނދުމަ ކުރާ ކަމުގަ ވާނަމަ. އެހެންވީމަ ބައެއް ޛިކުރުތަކަކީ އެއީ އެ ޛިކުރުތައް ކުރުމުން ތިމާ ސުވަރުގޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިވެރި ދަރުމައާ ދަރަޖަ ދެއްވާނެ ކަމަށް ވާރިދުވެފަވާ ޛިކުރުތައް. އެހެންވީމަ އެ ޛިކުރުތަކަށް އަޅުގަނޑުމެން ހަމަ، އަޅުގަނޑުމެން ހުރިހާ ޢަމަލެއްގެ ތެރޭގަސް މަސައްކަތުގަ ވަގުތު ހޭދަކުރަމުން ދާއިރުވެސް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ. އޭގަ އެއްވެސް ބުރަކަމެއް ނުވާ، އަދި އަޅުގަނޑުމެންނަށް އޭގަ ވަކި ގޮތަކަށް ހުރެގެން ނުވަތަ ވަކި ތަނެއްގަ އިނދެގެން ނޫން ކުރުމަށް ޝަރުޠު ކުރެވިފަ ކަމެއް ނޫން. އެހެންވީމަ ހަމަ މި ރޯދަމަހުގެ ބަރަކާތް ޙާޞިލް ކުރުމަށްޓަކާ ކިތަންމެ އަވަދި ނެތި އުޅޭ ބޭފުޅެއް ކަމުގައި ވިޔަސް އެއީ އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން މި ޕްރޮގްރާމްގަ އަޅުގަނޑު މި ބަލާލަނީ، ރޯދަވެރި އަންހެނުންގެ ޙުކުމްތައް ރޯދައާ ގުޅުން ހުރި. އެކަމް އޭގެ ތެރޭގަ ހަމަ އަންހެން ބޭފުޅުން އަދި ފިރިހެން ބޭފުޅުންނަށް ވެސް މި ތަކްބީރު، ތަހްލީލް، ތަޙްމީދު، سبحان الله، الحمد لله، ولا إله إلا الله، والله أكبر، ނުވަތަ أستغفر الله وأتوب إليه، ނުވަތަ سبحان الله وبحمده، سبحان الله العظيم، މިފަދަ ލުއި ޛިކުރުތަކެއް. އެކަމަކު ތާ އަބަދު އަޅުގަނޑުމެން އެ ޛިކުރުތައް ކިޔާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް މަތިވެރި ދަރުމައާ ޘަވާބު ޙާޞިލްވާނެ ޛިކުރުތައް އެބަހުރި. އަދި ހަމަ މިއާއެކު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ދީނުގެ ކަންތައްތަކުގެ މަތީގަ ސާބިތުވުމަށްވެސް އަޅުގަނޑުމެންނަށް އޮތް އެންމެ ފަހި ފުރުޞަތަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރުން މަތީގަ އަޅުގަނޑުމެންގެ ވަގުތުތައް، ގިނަ ވަގުތުތައް ހޭދަކުރުން. އެހެންވީމަ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ދަރުމައާ ޘަވާބަށް އެދިގެން، އަޅުގަނޑުމެންނަށް ހަމަ ކިތަންމެ ބުރަކޮށް އަޅުގަނޑުމެން ކަންކަމުގަ އުޅުނު ކަމުގައި ވިޔަސް، އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އެންމެ މުހިއްމު އެއްކަމަކީ ޛިކުރު ކުރުން. ޛިކުރު ކުރުމުގެ އަނެއް ފައިދާއަކީ، ރޯދަވެރިޔާއަށް އޭނާގެ ހިތްނުތަނަވަސްވާ ގަޑީގަ އަދި ޚާއްޞަކޮށް ނުކައި ނުބޮއެ ހުންނަ ވަގުތުތަކުގަ ބައެއް ފަހަރަށް ބުރަވެގެން ވެސް ދުލުން ބުނަން ބޭނުން ނުވާ ކަހަލަ އެއްޗެސް ބޭރުވެ، ނުވަތަ އަނެއްބައި ފަހަރު ފަރުވާކުޑަކަމުގެ ތެރޭގަ މީސްތަކުން ވާހަކަ ދައްކާއިރުސް ޣީބަ ބުނުން ނުވަތަ މީހެއްގެ ނެތިނުބައި ކިޔުން ފަދަ ކަންކަން، މިކަންކަމުން އެއްކިބާ ކޮށްދޭ ކަމެއްކަމުގަ ވެގެންދޭ ﷲ ހަނދުމަކުރުމާ ޛިކުރު ކުރުން. އެހެންވީމަ، މީ ވަރަށް މުހިއްމު ނުކުތާއެއް. ގޭތެރޭގަ މަސައްކަތުގަ އުޅޭއިރު، ބަދިގެ ތެރޭގަ އުޅޭއިރުގަ އަބަދުވެސް އަޅުގަނޑުމެން ޛިކުރު ކުރުން މަތީގަ އަޅުގަނޑުމެން ދެމި ތިބެއްޖެނަމަ، އިންޝާﷲ މި ރޯދައިގެ ދަރުމައާ ޘަވާބު އެންމެ ހެޔޮގޮތުގަ އަޅުގަނޑުމެންނަށް ޙާޞިލް ކުރެވޭނެ. ޝޭޚް ޠައްޔިބް ހަމަ މައުޟޫޢާގެން ކުރިއަށް ވަޑައިގަންނަވާ. ޝުކުރަން، ޖަޒާކަﷲ ޚައިރް. އާދެ، އަޅުމެންނަށް ރޯދަމަސް މި ބައްދަލު ކުރީ ޘަވާބާ ދަރުމަޔާއެކު، އަދި ހަމައެއާއެކު ބަރަކާތްތެރި މޫސުމެއް އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްފަ މިއޮތީ. މި މޫސުމުގެ ކޮންމެ ވަގުތަކީ ވެސް ހަމަ ވަރަށް މުހިއްމު ވަގުތެއް އަޅުގަނޑުމެންނަށް. މި ބަރަކާތްތެރި މި މޫސުމުގަ އަޅުގަނޑުމެންގެ ހަޔާތުން ފާއިތުވާ ފަޅި ސިކުންތަކީ ވެސް ހަގީގަތުގަ ވަރަށް އަގުހުރި އެއްޗެއް. ދެންމެ ހަމަ ދެ ޝޭޚުން ވެސް ހަމަ އެ ފާހަގަކުރެއްވީ ޒިކުރު ކުރުމާ، ދުޢާ ކުރުމާ، އަދި ހަމައެއާއެކު ކީރިތި ޤުރުއާން ކިޔެވުމުގަ އަޅުގަނޑުމެން ދެމިތިބުމުގެ މުހިއްމުކަން، ޚާއްޞަކޮށް މި ބަރަކާތްތެރި ރަމަޟާން މަހުގަ. ލޮބުވެތި އުޚްތުން، އަޅުގަނޑުމެން މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ އަޅުކަމުގަ ދެމިތިބޭ ހިނދުގަ އަޅުގަނޑުމެން ކުރަންޖެހޭ އެހެނިހެން ބައެއް ވާޖިބު ކަންތައްތައް ވެސް ވާކަން ވަރަށް ބޮޑަށް ވިސްނުމުގަ ބަހައްޓަން ޖެހޭ. އަޅުގަނޑުމެން އަދާކޮށްދޭން ޖެހޭ މުހިއްމު ޙައްޤުތަކެއް ވެސް ވާކަން ވަރަށް ބޮޑަށް ވިސްނަން އެބަޖެހޭ. ބައެއް ފަހަރު ބައެއް ފިރިހެން ބޭފުޅުންގެ ވެސް ހަމަ އަންނަ ޝަކުވާއެއް، ރަމަޟާން މަހުގަ ހަމަ އަނބިމީހާގެ ފަރާތުން ހަމަ ވަރަށް ރަނގަޅު މަންޒަރުތަކެއް ފެންނަނީ، ހަމަ ކީރިތި ޤުރުއާން ކިޔެވުމާ، އަދި ހަމައެއާއެކު ދަމު ނަމާދު ކުރުމާ، އަޅުކަމުގަ ވަގުތު ހޭދަކުރާ މަންޒަރު އެބަ ފެނޭ. މިގޮތަށް މި އަޅުކަމުގަ ހީވާގި ވަމުން ގޮސް ބައެއްފަހަރު ތިމަންނަ މިހެން އެދޭ ބައެއް ކަންތައްތަކަށް ވެސް ބައެއްފަހަރު އިޖާބަ ނުދެވި އެބަދޭ. އެހެންވީމަ، ބައެއްފަހަރު އެއްކަލަ ނުތަނަވަސްކަން ދެމަފިރިންގެ ދެމެދުގަ ހިނގާ ހާލަތްތައް ވެސް އެބަ އާދޭ. މިކަންކަމުގަ އަޅުގަނޑުމެން ރަމަޟާން މަހުގަ މި ވަގުތުތައް ހޭދަކުރާއިރު ވަރަށް ރަނގަޅަށް މިކަންކަން ބެލެންސް ކުރެވޭތޯ ވިސްނުމުގަ ބަހައްޓަން ވާނެ. ހަގީގަތުގަ ފިރިންގެ ކަންތައްތަކުގަ ފަރުވާތެރިވުމަކީ ވެސް އެއީ އަނބިންނަށް ދީނުގަ ކަނޑައަޅުއްވާފަ ވަރަށް މަތިވެރި ވާޖިބެއް. އަދި ހަމައެއާއެކު އެކަމާ އަޅުގަނޑުމެން އަޅުކަމުގެ ހައިސިއްޔަތު ދޭން އެބަޖެހޭ. އަދި ހަމައެއާއެކު ދީނުގަ އަޅުކަމުގެ ހައިސިއްޔަތު ދީފަ އޮތް ކަމެއް އެއީ. ފިރިންގެ ހައްގުތައް އަދާކުރުމާ، އެ ފިރިންނަށް އަދާކޮށްދޭން ޖެހޭ މުހިއްމު ކަންތައްތައް އަދާކޮށްދިނުން، އެ ވާޖިބުތައް އަދާކުރުމަކީ. އެހެންވީމަ، އަޅުކަމުގަ ހީވާގި ވެ އަޅުކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން ދެމި ތިބޭ ހިނދު މިކަހަލަ ކަންތައްތަކާ މެދު ވެސް މި ދެންނެވިހެން އަދާކުރަން ޖެހޭ އެހެނިހެން ބައެއް ހައްގުތަކާ ވާޖިބުތަކަށް ވެސް ފަރުވާ ކުޑަ ނުވާ ގޮތަށް، އެ ހައްގުތަކާ ވެސް ވާޖިބުތައް އަދާ ކުރެވޭ ފަދަ ގޮތަކަށް ރޯދަމަހުގެ ވަގުތުތައް، ރޯދަމަހުގެ ކަންތައްތައް އިންތިޒާމް ކުރުން، ތަރުތީބު ކުރުމަކީ ލޮބުވެތި އުޚްތުން ނުހަނު މުހިއްމު ކަމެއް. ޕްރޮގްރާމް ފެށިގެން އައި ހިނދު ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލިން، ޚާއްޞަކޮށް ރަމަޟާން މަހުގަ ވަރަށް ގިނަ ބޭފުޅުންގެ ހިތުގަ އުފެދޭ ވަރަށް ގިނަ ސުވާލުތައް ހުރޭ. ގިނަ ފަހަރު އެ ސުވާލުތައް ހިތުގެ ތެރެއަށް އަންނަނީ ވެސް ހަމަ ރަމަޟާން މަހެއް އައިސް ބައްދަލު ކުރުމުން، ރޯދާގެ ކަންތައްތައް އައުމުން، ކުރިޔާލާ އެކަންކަމުގެ މައުލޫމާތު ނުލިބި މި ހުންނަނީ. ލޮބުވެތި އުޚްތުން، އަޅުގަނޑަށް ހަމަ ދާދި ފަހުން ހަމަ އުޚްތަކު ކުރި ހަމަ ސުވާލެއް އަޅުގަނޑު ހިއްސާކޮށްލާނަން. އެގޮތުން އެ އުޚްތު ސުވާލު ކުރައްވަނީ، ތިމަންނަ ރޯދަޔަށް ހުންނަން ވެގެން، އެ ޙައިޟުން އަދި ޠާހިރުވިކަން ޔަގީނެއް ނޫނޭ، ޝައްކެއްގެ މަތީގައި ތިމަންނަ ހުރެވުނީ ޠާހިރުވިކަން ނުވާކަން، ނަމަވެސް ތިމަންނަ މި ޝައްކުގެ މަތީގަ ހުރެގެން ތިމަންނަ ރޯދަ ހިފީމޭ. ރޯދަ ހިފުމަށްފަހު، ދުވާލު ދެން ތިމަންނަޔަށް ޠާހިރުވެފައިވާކަން ހާމަވެއްޖެ، ފާޅުވެއްޖެ. އެހެންވީމަ ކިހިނެއްހޭ ހަދާނެ؟ ޢިލްމުވެރިން މިކަމާ ގުޅޭގޮތުން ދައްކަވާފަ ވާހަކަތަކަށް އަޅުގަނޑުމެން ބަލާލާހިނދު، ރަމަޟާން މަހުގެ ރޯދަޔަށް ނިޔަތްގަންނަ މީހާ، އެމީހާ ޖެހޭނެ ހަގީގަތުގަ އެމީހާގެ ކިބާގަ ޔަގީންކަން އޮންނަން ޖެހޭ. މިސާލަކަށް ޙައިޟުން ޠާހިރުވެފައިވާ މީހެއްކަމަށް ވާނަމަ، ޙައިޟުން ޠާހިރުވެފައިވާ މީހެއްކަން ފަޖުރު އެޅުމުގެ ކުރިން އޭނައަށް އެ ޔަގީންކަން އޮންނަން ވާނެ. ޝައްކެއްގެ މަތީގަ ހުރެގެން ނުވަތަ ޝުބުހައެއްގެ މަތީގަ ޙައިޟުވި، ޠާހިރުވިކަން ނުވަތަ ނޫންކަން، އެފަދަ ޝައްކެއްގެ މަތީގަ ހުރެގެން ރޯދައިން ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެ ރޯދަ ޞައްޙަ ނުވާނެކަން ޢިލްމުވެރިން ވިދާޅުވެފައި އެބަވޭ. އެހެންވީމަ، މިކަހަލަ ވަރަށް ކުދި ކުދި ކަންތައްތައް ނަމަވެސް މިދެންނެވިހެން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ލޯ ހުޅުވާ ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަންތައްތަކެއް. ވަރަށް ގިނަ އުޚްތުންނަށް ހަމަ ދިމާވާ ވެސް ކަމެއް އެއީ. މިދެންނެވިހެން ކިހިނެއްބާއޭ ހަދާނީ، ރޯދަ ހިފާނީބާއޭ ނުހިފާނީބާއޭ، މިކަމުގަ ކިހިނެއްބާއޭ ޢަމަލު ކުރާނީ. އެހެންވީމަ ޢިލްމުވެރިން މިކަމުގަ ޢަމަލު ކުރާނެ ގޮތެއް ސާފު ގޮތެއްގެ ގޮތުގަ ބަޔާން ކުރައްވާފަނީ، އަޅުމެން ރޯދަ ހިފާހިނދު އަޅުމެން އުޚްތުން ޖެހޭނެ އެކަން ޔަގީން ކުރަން. ޠާހިރުވެފަވާކަން ޔަގީން ކުރަން ޖެހޭނެ ފަޖުރު އެރުމުގެ ކުރިން. ޝައްކެއްގެ މަތީގަ ހުރެގެން ރޯދަ ހިފައިގެން ނުވާނެ. އެހެންވީމަ އެކަން ސާފު ކޮށްދިނުމަށްފަހު އަޅުގަނޑު ކުރުކޮށްލާނަން. އާދެ، މި ޝޭޚް ޢިމްރާން، ހަމަ ބައެއް ބޭފުޅުންގެ ސުވާލުވެސް އެބަހުރި، މިސާލަކަށް އާންމުކޮށް ޙައިޟުގެ ދުވަސްވަރު ނަގާ މުއްދަތަށްފަހު ލޭ ކެނޑުމުން ރޭގަނޑު ފެންވެރުމަށްފަހު ރޯދައަށް ހުންނަން ނިޔަތް ގަތީ އަދި ހާރު ކެއީ، އެކަމު ހެނދުނު ކޮންމެސް ވަރަކަށް ލޭގެ އަސަރު ހުރެއްޖެނަމަ ކަންތައް ކުރާނީ ކިހިނެއްތޯ؟ މި ޙައިޟު ރަނގަޅުވި ކަމަށް ހީކޮށް ރޭގަނޑު ފެންވަރައިގެން، ހާރު ކައި ހަދައިގެން އަނެއްދުވަހު ރޯދައަށް ހުއްޓާ އަނެއްކާވެސް މި ފެންނަނީ ޙައިޟުގެ އަސަރު. އެހެން ވެއްޖެނަމަ އެ ރޯދަ ޞައްޙަވާނެތޯޔާ؟ އެފަދަ ޙާލަތެއްގަ ކިހިނެއްތޯ ޢަމަލު ކުރާނީ؟ ކޮންމެސް އެއްޗެއް ވިދާޅުވެދެއްވާށޭ. އާދެ، މި ސުވާލުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، މި އަންހެން ކަނބަލުންނަށް މި ޙައިޟުގެ މައްސަލަތައް ދިމާވާ އިރު، އެބަ ދިމާވޭ ވަރަށް ގިނަ ގޮތްތަކަށް. އާންމުކޮށް މި ހަމަ ބަރާބަރަށް ޙައިޟުވަމުން، ޠާހިރުވަމުންދާ އަންހެން ކަނބަލަކަށް މިކަހަލަ މައްސަލަތަކެއް ދިމައެއް ނުވާނެ. އަދި ފުރަތަމަ އަޅުގަނޑުމެންނަށް އެނގޭ އަންހެން ކަނބަލަކު މި މުއްދަތެއް އާންމުކޮށް ހަމަ ރަނގަޅަށް މި ޞިއްޙަތު ސަލާމަތުން ހުރި އަންހެން ކަނބަލަކު ރަނގަޅަށް ހުންނަ އިރެއްގަ އެ އަންނަ މުއްދަތެއްގަ ލޭ އައިސް، ލޭ ކެނޑުމަށްފަހު މި ބައެއްފަހަރު އެއްޗަކަށް ލޭ ނެތުރުން އެއީ އަލާމާތެއް ރަނގަޅު ކަމުގެ. އަނެއް އަލާމާތަކީ ހުދުކުލައިގެ އެއްޗެއް އައުން. އެ ވަރަށް ގިނަ ކަނބަލުންގެ ހަމަ މި ޙައިޟު ރަނގަޅުވުމުގެ އަލާމާތެއް ގޮތުގަ ރަހިމުގެ ތެރެއަށް އަންނަ އެއްޗެއް. މިފަދަ ސުވާލުތަކުގަ އަޅުގަނޑު މި ޤަޞްދެއް ނުކުރަން މިގޮތަށް މެސެޖު އެއްޗަކުން އަންނަ މި ސުވާލުތަކަށް ޖަވާބު ދޭކަށް. މި ހަމައެކަނި ވަރަށް ކުރުކޮށް ބުނެލަދީފަ މި ހުންނަ. އަޅުގަނޑު ބޮޑަށް ހަމަ މީގަ ލަފާ ދޭނެ އެކަނބަލުންނަށް ފިރިހެން ބޭފުޅަކު މެދުވެރިކޮށްގެން މި ކޮންމެ ޝޭޚަކަށް މި ތަފްޞީލުކޮށް ކިޔައިދެއްވަން އެ ވާ ގޮތެއް. އެ ބައެއްފަހަރު މި އެ ކަނބަލުން އެ ކުރައްވާ ސުވާލަށް މި ޝޭޚުން ޖަވާބު ދެއްވަނީ. އޭގެ ބައެއްފަހަރު ހުރެ ސާފު ކުރަން ޖެހޭ ބައެއް ކަންތައްތައް. މިސާލަކަށް އެ ގޮތެއް ވިޔަސް، އެ ކުލަ ވިޔަސް، މުއްދަތު ވިޔަސް، އަދި މި އެނޫން އެހެން ކަންތައްތައް ވެސް ބައެއްފަހަރު ސާފުކޮށްގެން ނޫނީ އޭގެ މި ފުރިހަމަ ޖަވާބެއް ދޭކަށް ނެރެން. ދީނުގަ މި ނަމާދާ ރޯދަޔާ މި ޙުކުމްތައް މިކަމާ ގުޅިފަ ހުންނަ އިރު، މި އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން މި އުޚްތުން މިފަދަ ސުވާލުތައް ކޮންމެސް ފިރިހެން ބޭފުޅަކު މެދުވެރިކޮށްގެން ވިޔަސް ޝޭޚުންނަށް ތަންކޮޅެއް ތަފްޞީލުކޮށް ކިޔައިދެއްވާފަ ކުރަން. މި ދީން ހަމަ ބައެއްފަހަރު އެކަނބަލުން ވިދާޅުވާ އެންމެ މެސެޖެއްގެ މައްޗަށް އަޅުގަނޑުމެން މި ޖަވާބު ދިނިން ފަހުން އެބަ އެނގޭ އަދި މީގެ އިތުރު ތަފްޞީލުތަކެއް އަޅުގަނޑުމެން ނޭނގޭ އެހެން ޙާލަތްތަކެއް. މިސާލަކަށް އެ ލޭ ކަންތައް ހުރި ގޮތް، އޭގެ ކުލަ ނޫން މިފަދަ ކަންކަން މި ޝަރުޢީ ޙުކުމް ބަދަލުވާ ކަންތައް. މީގެ ބައެއް ތަފްޞީލުތައް އެބަހުރި އަޅުގަނޑުމެންނަށް ނޭނގޭ. އެހެންވެ އަޅުގަނޑު މީގަ މިފަދަ ސުވާލުތަކުގަ ހަމަ އުޚްތުންނަށް ބޮޑަށް ހަމަ ލަފާ ދޭނެ ކޮންމެސް ޝޭޚަކަށް މި ތަންކޮޅެއް ތަފްޞީލުކޮށް މިކަންތައްތައް ކިޔައިދެއްވާ އޮޅުން ފަހު މީގެ ދީނީ ޙުކުމް ސާފުކުރުން. އާދެ، جزاكم الله خيرا، ޝޭޚް ޢިމްރާން. މި މައްސަލައަކީ އަސްލު ތި ވިދާޅުވި ފަދައިން ހަމަ އެކި އަންހެން ބޭކަނބަލުންނަށް އެކި ގޮތަށް މި ކަންތައްތައް މި ދިމާވަނީ. އެހެންވީމަ، މި ޒަމާނު ގޮތަށް ދަންނަވާނަމަ ކޭސް ބައި ކޭސް މީގަ މައުލޫމާތު ބަލާ ޑީލް ކުރަންޖެހޭ މައްސަލަތަކެއް. އެއީ އާންމުކޮށްފަ މިހެން ވެއްޖެނަމަ މިހެން ހަދާށޭ ބުނެވޭ ވަރަށްވުރެ އެކި ބޭކަނބަލުންނަށް އެކި ދުވަސްވަރު އެކި ގޮތަށް ކަންތައްތައް މެދުވެރިވާ، އަދި އެކަންކަމުގަ އަމިއްލައަށް ގޮތެއް ނިންމަން ދަތިވާ މައްސަލައެއް. މި ދެން މީގަ އަޅުގަނޑު ހަމަ ޚުލާޞާކޮށް ދަންނަވާނަމަ، ޝަރުޢީ ޙުކުމް މި ޙައިޟުއާ އަދި ޙައިޟުން ޠާހިރުވުމާ ދެމެދުގަ ބިނާވެފަ މި އޮންނަނީ ޙައިޟުގެ ލޭ ފެނުމާ، ޙައިޟުގެ ލޭން ޠާހިރުވުމާ މި ދެކަމުގެ މައްޗަށް. އެހެންވީމަ ޙައިޟުގެ ލޭ ފެނިއްޖެ ކަމުގަ ވާނަމަ އަނެއްކާވެސް ޙައިޟު ކަމަށް ބަލާ، އެ މިސާލަކަށް ދެންމެ މިދެންނެވި ސުވާލުގަ ވީފަދައިން، ރޯދައަށް ހުއްޓާ، ރޯދައަށް ހުރެފަ ރަނގަޅުވެގެން، އަނެއް ރޯދަ ދޫކޮށްލާފަ ހުރެފަ ރަނގަޅުވެގެން، އެ ހާރު ކައިގެން އަނެއް ދުވަހު ރޯދައަށް ހުއްޓާ އަނެއްކާވެސް ޙައިޟުގެ ލޭގެ ކުލަ މި ފެންނަނީ. އެހެން ވެއްޖެނަމަ އަނެއްކާވެސް ޙައިޟު ކަމަށް ބަލާ، އޭނާ އެއްދުވަހުވެސް ހަމަ ރޯދަ ދޫކޮށްލާނީ. ދެން މީގަ ދެ ކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލަން. އެއްކަމަކީ، ޔަގީން ނުވާ ހިނދަކު، ޠާހިރުވިކަން ހަމަ ޔަގީން ނުވާ ހިނދަކު، އެ ޙައިޟުކަން ބެލުމަށްޓަކާ މަޑުކުރުމަކީ އެއްވެސް މައްސަލައެއް ނޫން. އެއީ އޭނާގެ ނަފްސު އޭނާ ވެސް މިހާރު ދެނެގަންނަން އުނދަގޫ އޮޅުން އަރާ ކަމެއް ކަމަށް މި ވަނީ. އެހެންވީމަ، އޭނާ ޔަގީން ކޮށްފަ އޭނާ ދާނެ. އޭގަ ޔަގީން ވާނެ ދެގޮތެއް ދެންމެ ޝޭޚް ޢިމްރާން ވެސް އޭގަ ކުޑަކޮށް އިޝާރާތް ކުރައްވާ ޙަދީޘްފުޅުތަކާ ވަނީ، ޤަޞަތުލް ބައިޟާ ނުވަތަ ހުދު ފެން ފެނުން. ނުވަތަ ޢިލްމުވެރިން ވިދާޅުވަނީ ލޭ އެއްކޮށް ކެނޑި، ލޭ ހުއްޓިގެން ދިޔަކަން ޔަގީންވުން. އެހެންވެ ޔަގީން ނުވާ ހިނދަކު އަންހެން ބޭކަނބަލަކު އިޖްތިހާދުކޮށް އަމިއްލައަށް އޭނާ އަދި ބަލާލަން މަޑުކޮށްލާނެ ބުނާ ބުނުމުގެ ސަބަބުން ފާފަވެރިއެއް ނުވާނެ އިންޝާﷲ. ދެން ހަމަ މިއާއެއްކޮށް އަނެއް ކަމަކަށް އޮތީ މިފަދަ މައްސަލަތަކުގަ ހަމަ އެ ޢިލްމު ޙާޞިލްކޮށް، މި ޢިލްމުވެރިން ކައިރީގަ އަހާ ނުވަތަ މި މައުޟޫގަ ހުރި ސުވާލުތައް އަމިއްލައަށް ވެސް އޮޅުންފިލުވާ ކިޔާ ހެދުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަނެއްކާވެސް ހަމަ ޝޭޚް ޠައްޔިބް އަޅުގަނޑު މި ފަހަރު ހަމަ ދެން ވެސް ސުވާލު ދަންނަވާލާނަން. މި ސުވާލުތައް ގިނަ ފަހަރަށް މި އަންނަނީ ހަމަ ޙައިޟު ނިފާސްވެރިކަމާ ގުޅޭގޮތުން. ދުވަސްވަރު ޖެހިފަ ޕީރިއަޑް ނުވެ ކުޑަކޮށް ލޭ ފެނިފަ ދެން ނުފެންނަންޏާ ކިހިނެއް ހަދާނީ؟ 24 ގަޑިއިރު ވީއިރުވެސް ދެން ނާދޭ. އޭގެ މި ބޭފުޅާ މި ވިދާޅުވަނީ، ޙައިޟުވާ ދުވަސް ޖެހިފަ ކުޑަކުޑަކޮށް ލޭ ފެނިފަ ދެން އެއްގޮތަކަށް ނައިސް އެބަހުރޭ 24 ގަޑިއިރު ވަންދެން ވެސް. އެހެންވީމަ ދެން ކިހިނެއް ހަދާނީ؟ ރޯދައަށް ހުންނާނީ ހެއްޔޭ ނުވަތަ ނަމާދު ކުރެވޭނެ ހެއްޔޭ އެ ވަގުތު ނުވަތަ އޭނާ ޙައިޟު ފެށުނީ ކަމަށް ހެއްޔޭ ބަލާނީ؟ ޝޭޚް ޠައްޔިބް މީގަ އެއްޗެއް އިތުރުކޮށްލައްވަން. އާދެ، ޙައިޟުގެ ދިގު މުއްދަތާ ކުރު މުއްދަތާ ގުޅޭގޮތުން އެއްޗެކޭ ބުނެލާއިރު، ޙައިޟުގެ ކުރު މުއްދަތެއްގެ ގޮތުގައި ޢިލްމުވެރިން ސީދާ ވަކި މުއްދަތެއް ކަނޑައެޅި ބަޔާން ކުރައްވާފަކީ ނޫން. އެކަމަކު އެންމެ ދިގު މުއްދަތެއްގެ ގޮތުގަ ބަޔާން ކުރައްވާފަ މިވަނީ 15 ދުވަސް. އެހެންވީމަ އޭގެ ވަކި ކުރު މުއްދަތެއް ސީދާ ބަޔާންވެފަކީ ނޫން. ބައެއް ބޭފުޅުންނަށް 2 ދުވަސް ވެސް ހިނގާދާނެ، 3 ދުވަސް ވެސް ހިނގާދާނެ އިނގޭތޯ. އެހެންވީމަ އޭގެ ވަކި ކުރު މުއްދަތެއް ނެތް. ހަމަ ޙައިޟުގެ ލޭ ފާޅުވެއްޖެ ކަމަށް ވާނަމަ އެއީ އާދަވެގެން ހަމަ އޭނަޔަށް ޙައިޟު އަންނަ ދުވަސްވަރުގަ ޙައިޟުގެ ލޭކަން އޭނަ ކަށަވަރުވެއްޖެ ކަމަށް ވާނަމަ އޭނަ ހަމަ ރޯދަޔާ އަދި ނަމާދާ، ޠަވާފް ފަދަ އެކަހަލަ އަޅުކަންތަކުން އޭނަ އެކަހެރިވެ ދުރުހެލިވަނީ. ޝުކުރިއްޔާ، ޖަޒާކުމުﷲ ޚައިރަން. ލޮބުވެތި އަޚުން އުޚްތުން، މި ޕްރޮގްރާމް އަޅުގަނޑުމެން ރަމަޟާން މަހު މި ގެންދަނީ ކޮންމެ ހޯމަ ދުވަހެއްގެ ރޭ އަދި ކޮންމެ ހުކުރު ދުވަހެއްގެ ރޭ ރޭގަނޑު 10 ގަޑި ބަޔަށް 11 ގަޑި 45 މިނެޓު އިރަށް. މިރޭގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކު މި ބައްދަލުކުރަން ޝޭޚް މުޙައްމަދު ޠައްޔިބް އަދި ޝޭޚް އިމްރާން މުޙައްމަދު. އަޅުގަނޑުމެންނަށް ހަމަ މި ލައިވްގެ ތިރީގަ ފޭސްބުކްގަ ކޮމެންޓް ފޮނުވީމަ އަޅުގަނޑު ކުރައްވާ ސުވާލުން އިންޝާﷲ އަޅުގަނޑުމެން ޕްރޮގްރާމް ތެރޭގަ ވަގުތު އޮތް މިންވަރަކުން ޖަވާބު ދެމުން ދާނަން. އަޅުގަނޑުމެންނަށް މިފަދަ ސުވާލުތަކު ތެރެއިން ހަމަ އަޅުގަނޑަށް އައިސް އޮތް ސުވާލެއް އަޅުގަނޑު ދަންނަވާލާނަން. މި ގާތުން ކިރުދޭ އަންހެނަކު އޭނާގެ ދަރިފުޅަށް ކިރުދިނުމަކީ ރޯދަ ގެއްލޭނެ ކަމެއްތޯ؟ ޝޭޚް އިމްރާން އެއްޗެއް ވިދާޅުވަމުން. އާދެ، މި މައްސަލައަށް ބަލާލާ އިރު، މި އަސްލު ދިމާވާ ގޮތަކީ ގިނަ ފަހަރަށް މީގެ ޒާތުގަ މި ރޯދަ ގެއްލޭ ކަމެއް ނޫން. ގާތުން ކިރުދިނުމުން ހަމަ އަންހެން ކަނބަލަކު މި ރޯދަ ހިފިދާނެ. އެކަމަކު މީގަ މި ގިނަ ފަހަރަށް ދިމާވާ މައްސަލައަކީ އެގޮތަށް މި ކެއުން ބުއިމާ ދުރުހެލިވެގެން ހުރެ، މި އަންހެން ކަނބަލުންގެ މި ގާތުން ކިރުދޭން ދަތިވަނީ. އެ މީހުން ނެތި. އެ ހާލަތުގަ އަސްލު ބައެއް ފަހަރު މި ސުވާލަކީ، މި ސުވާލު އަންނަނީ މި ރޯދަ ދޫކޮށްލުން ހުއްދަވާނެތޯ ނޫންތޯ. އެ މައުޟޫޢުގަ ޢިލްމުވެރިން މި ފިޤުހު ވެސް ވާހަކަފުޅު ދައްކަވާފަ ހުރި ބޮޑަށް. އެހެން އެ ހާލަތުގަ މި އަންހެން ކަނބަލުން ހުއްދަ މި އެ ކުޑަ ދަރިފުޅަށް ރިޢާޔަތްކޮށްފަ. މި މީހާ ވިސާ ބަލި ހާލަތަށް ރިޢާޔަތްކޮށް، މި ރޯދަ ދޫކޮށްލާ ފަދައިން މި ކުޑަ ދަރިފުޅުގެ ހާލަތަށް ރިޢާޔަތްކޮށްފައި މި ގާތުން ނާންނާތީވެގެން މި ރޯދަ ދޫކޮށްލުން. ނުވަތަ އެނޫން އެހެން އިޚްތިޔާރުތައް ވެސް މި ޒަމާނުގައި އެބަހުރި. މިސާލަކަށް މި ކިރު އެހެން މަސައްކަތް ކިރު ދިނުން ނުވަތަ މި ފިނިކޮށްފަ ބަހައްޓާ ފަހުން ދިނުން. އަދި މިނޫން ގޮތަކަށް ވެސް މި ހެދިދާނެ. އަދި މިސާލަކަށް މި ގާތުން ދޭ ކޮންމެހެން ގަބޫލު ކުރަން މިސާލަކަށް އެގޮތަށް ދިނުމުގެ މުހިންމުކަމާ، މި ކޮންމެހެން ދޭން ޖެހޭނެ ކަމަށް ނުވަތަ އެފަދަ ގޮތަށް ގަބޫލުކޮށްގެން ކުޑަ ދަރިފުޅަށް ރިޢާޔަތްކޮށްފަ މި ރޯދަ ދޫކޮށްލާފިނަމަ، އެ ހާލަތުގަ އަނެއްކާވެސް އެހެން ދުވަސްވަރެއްގަ އެ ރޯދަ ހަމަ ޤަޟާ ކުރާނެ. އެއީ މި ރޯދަ ދޫކޮށްލުމުގެ ޢުޛުރުތަކުގެ ތެރެއިން ޢުޛުރެއް. އެހެންވީމަ، އެ ކަނބަލުންނަށް އެ ދުވަސްވަރު ރޯދަ ދޫކޮށްލެވިދާނެ. މިސާލަކަށް ގާތުން ދޭތީ މާބޮޑަށް ވަރުބަލިވެ، އެފަދަ ކަންތައްތައް ދިމާވާތީ އެކަންތައް އެއްފަހަރާ ކުރުމަށް ދަތިވަންޏާމު ރޯދަ ދޫކޮށްލުމަކީ އެ ހާލަތުގަ ހުއްދަ. އާދެ، ޖަޒާކުމުﷲ ޚައިރަން. އެހެންވީމަ، މާބަނޑު އަންހެނާޔާ އަދި ގާތުން ކިރުދޭ އަންހެނާ ވެސް އޭނާ އެކަމުގެ ސަބަބުން ބުރަބޮޑުވެ، އޭނާޔަށް ނުތަނަވަސްކަން ކުރިމަތިވާނަމަ ރޯދަ ދޫކޮށްލުމުގެ ޝަރުޢީ ގޮތުން ހުއްދަ ކުރާ ޢުޛުރެއް މިކަމަކީ. އެހެންވީމަ، ޝޭޚް އިމްރާން އިޝާރާތްކުރި ފަދައިން އެ ރޯދަ ދޫކޮށްލުމަށްފަހުގަ ދެން ފަހުން އެ ގާތުން ކިރުދިނުމުގެ މުއްދަތު ނިމުނީމަ ނުވަތަ ވިހާ ގަދަވެގެން އެ ރޯދަ އަލުން ޤަޟާ ކުރީމަ ނިމުނީ. އެފަދައިން ޝަރުޢީ ޢުޛުރަކާ ހެދި ރޯދަ ދޫކޮށްލުމުން އޮތީ ހަމަ ރޯދަ ޤަޟާ ކުރުން. އެ ރޯދަ ޤަޟާ ކުރާ ހިނދު ކޮންމެ ރޯދަޔަކަށް އިތުރަށް ފިދިޔަ ދީ މިސްކީނުންނަށް ކާންދީ މިފަދަ ކަމެއް ކުރުމެއް ވެސް މިފަދަ ހާލަތަކު ނޯވޭ. ޝޭޚް ޠައްޔިބް، އަޅުގަނޑުމެން އަނެއްކާވެސް މިގޮތަށް އަންނަ ސުވާލުތަކު ތެރޭގައި އެބަ ހުރޭ ބައެއް އަންހެން ބޭކަނބަލުން ކުރައްވާ ސުވާލެއް މީ ރޯދައަށް ހުއްޓާ މި ހައިދު ރަނގަޅު މިވަނީ. އެހެން އާންމުކޮށް ހައިދު ނުވުމުގެ ވާހަކަ މި ދެކެވުނީ. ހައިދު ރަނގަޅުވަނީ މި ދުވާލު ގަޑީގަ. ދެން އޭނަ ފެންވަރާ ޠާހިރުވަނީ. އެކަމަކު އެދުވަހު އޭނާގެ ރޯދަ ނުހުރެވުނު ދުވަހެއް ކަމުގަ ވާތީވެ، އޭނާ ދެން އެދުވަހުގެ ބާކީ އޮތް ބައިގަ އޭނަ ކެއުން މަނާވާނެތޯ ނުވަތަ ނުވާނެތޯ؟ މި ރޯދަ ހެނދުނު ގަޑީގަ ހައިދު ވެގެން ހުރީމަ، އޭނަ ރޯދަ ދޫކޮށްލަން ހުރި އެކަމް މެންދުރު ފަސްވާންވީއިރަށް ހައިދު ރަނގަޅުވެއްޖެކަން ޔަގީން ވެއްޖެ. އެހެންވީމަ އޭނާ ހިނައިގަނެފަ ދެން އޭނަ އެދުވަހު ރޯދަ ނުހުރެވޭތީވެ، އޭނަ ކެއުން ހުއްދަވާނެތޯ ނުވަތަ އޭނަ ކެއުން ޙަރާމްވާނެތޯ ބައެއް ބޭކަނބަލުން ހަމަ ކުރައްވާ ސުވާލެއް މީ ޝޭޚް ޠައްޔިބް. އާދެ، ކޮންމެއަކަސް ހައިދުވެރިޔާ ހައިދުން ޠާހިރުވި ދުވާލުގެ ވަގުތެއްގަ ޠާހިރުވެއްޖެ ކަމަށް ވާނަމަ ދެން އެ ދުވަހެއްގެ ރޯދައެއް އެމީހަކަށް ނުއެއް ލިބޭނެ. އޭގެ މާނަޔަކީ އެ ދުވަހަކު ރޯދަޔަކަށް ނޫން އެމީހަކު ހުންނާނެ. ދެން ކެއުމާ ބުއިމުގެ ކަންތައްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން ވިސްނާލާ ހިނދުގަ، ރަނގަޅު ހައިދުވެރިންނަށް ހުއްދަ ހަމަ ކެއުން ވެސް އަދި ބުއިން ވެސް ހައިދުގެ ހާލަތުގަ. އެހެންވީމަ، ރަމަޟާން މަހުގެ ބަރަކާތަށްޓަކާ ނުވަތަ ރަމަޟާން މަހުގެ ޙުރުމަތަށްޓަކާ ކެއުމާ ބުއިމުން އެ ބާކީ އޮތް ވަގުތުގަ ދުރުހެލިވެގެން ހުރެވިދާނެ. މިސާލަކަށް އެކަމުގެ ރައްކަލަކަށްޓަކާ އަނެއްހެން ދީނީ ގޮތުން، ޝަރުޢީ ގޮތުން އަނެއްހެން މަނާކަމެއްގެ ގޮތުގަ އަޅުގަނޑަކަށް ނުބެލެވޭ އެ ހާލަތުގައި. والله أعلم. جزاكم الله خيرا. އަދި ބައެއް ބޭފުޅުންގެ ފަތުވާ، ބައެއް ދަންނަ ބޮޑެތި ދަންނަ ބޭކަލުންގެ ފަތުވާ ބަލާލިއިރުގަ ބައެއް ބޭކަލުން އެ ހާލަތުގަ އެބަ ވިދާޅުވޭ ނުކާ ނުބޮއެ ހުރުން އައުލާވެގެންވޭ. އެކަމަކު އަސްލަކީ ހުއްދަވެގެންވުން އެ ދުވަހުގެ ރޯދައެއް ނޫން. އެއީކީ ޝޭޚް ޠައްޔިބް ތި ވިދާޅުވި ފަދައިން ހަމަ އޭނާ އެ ދުވަހުގެ ބާކީ އޮތް ވަގުތު ވެސް ކެވޭނެ. އެކަމް މީގަ ވިސްނާލަންޖެހޭ ކަމަކީ ރޯދަވެރިންގެ ތެރޭ ފާޅުގަ ނުކުމެ އެ ރޯދަ ނުހުންނަ މީހާ ބަލި ހާލުގަ ވާ މީހާ ވެސް އަދި ހައިދުވެރިއެއް ވިޔަސް އެ ކައި ހެދުމަށްވުރެ އެ ރޯދަމަހުގެ އިޙްތިރާމަށްޓަކާ އޭނާ ކާން ބޯން ބޭނުންވީ ކަމުގައި ވީނަމަވެސް އެ ސިއްރިއްޔާތުގަ ނުވަތަ ކޮންމެ ސިއްރު ނުކުރިޔަސް މީސްތަކުންގެ މެދަށް ނުކުމެ އެކަން ފާޅުގަ ކުރުމަށްވުރެ މަހުގެ އިޙްތިރާމާ ޤަދަރަށްޓަކާ ވެސް އޭނާ ފާޅު ނުކޮށް ކޮންމެސް އޭނާޔަށް ފަސޭހަވެގެންވީ ގޮތަކަށް މީސްތަކުންގެ ކުރިމަތިން ދުރުގަ ކުރާ ކަމެއް ކަމުގަ އެކަން ކުރިއަށް ގެންދިއުން ރަނގަޅުވާނެ ކަމުގަ އަޅުގަނޑު ޤަބޫލު ކުރަން. ޝޭޚް އިމްރާން، މި މައުޟޫގަ އެބައޮތްތޯ ވެސް އިތުރު އެއްޗެއް އިތުރުކޮށްލަން ބޭނުންވާ ހަމަ ނުކުތާއެއް އަންހެން ބޭކަނބަލުންނަށް އަޅުގަނޑު މި ޕްރޮގްރާމް އަމާޒުކޮށްގެން މި ގެންދަނީ؟ އަދި ދެންމެ އެ ކުރެއްވި ސުވާލުގެ ސަބަބުން ހަމަ އެއްޗެއް އިތުރުކޮށްލާނަން. މި ޞަޙާބީ ބޭކަލުން އެގޮތަށް ސުވާލު ދެންނެވުނީ މީހަކު މިސާލަކަށް ސުވާލުގެ ކުރީކޮޅު ރޯދަ މި ދޫކޮށްލީ ޝަރުޢީ ޢުޛުރަކަށް މިސާލަކަށް މި ދަތުރެއްގަ މި ދަތުރު މި އާދެވުނީ އިރުއޮއްސުމުގެ ކުރިން ނޫނިއްޔާމު ހަމަ މި ހައިޟުގެ ހާލަތުގަ މި ރޯދަ ދޫކޮށްލާ މި ހުއްޓާ މި ރަނގަޅުވި މި ދުވާލު. އެފަދަ ހާލަތުގަ މި ޞަޙާބީ ބޭކަލުން ވިދާޅުވަނީ އެބޭފުޅުން ފަތުވާ ދެއްވާފަ ވަނީ މީހަކު ދުވާލުގެ ކުރީކޮޅުގަ މި ރޯދަ ދޫކޮށްލާފިޔާމު، ޝަރުޢީ ޢުޛުރަކާ ލައިގެން ރޯދަ ދޫކޮށްލާފިޔާމު ދެން އޭގެ ފަހުކޮޅުގަ ހަމަ ކެއުން ބުއިމުގެ ކަންތައްތަކުން ހުއްދަ ކަމެކޭ. ދެން އިސްލާމްދީން ފާހަގަކުރެއްވި ފަދައިން މި ރޯދާގެ ޙުރުމަތަށްޓަކާ، އެ ޒަމާނުގެ ޙުރުމަތަށްޓަކާ މީސްތަކުންގެ މެދުގަ މި އެހެން މީހުން ރޯދަ ހިފާ ނުކުމެ އެގޮތަށް ކައިބޮއެ ހަދާ ފެންނަ ހިސާބު ކުރުމަކީ އެހާ ރަނގަޅު ކަމެއް ނޫން. ހަމަ މި ކާންދޭ ހާލަތެއްގަ މި ވަރުބަލިވެފަ ހުރި މީހުން އެފަދަ ކަމަކަށްޓަކާ މި ހަމަ މީހުންނަށް ނުފެންނަ ގޮތަށް ކައިބޮއެ ހަދާނެ. އަދި ގޭތެރޭގަ ކަމުގަ. ދެން އެއަށްފަހު މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ރަމަޟާން މަސް ވިދާޅުވަމުން މި އަޅުގަނޑުމެންނާ މިދަނީ ދާއިރު މި މަހުގަ މި މައްސަލަތައް ހެޔޮކަން ޙާޞިލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ހަމައެކަނި އެންމެ އަޅުކަމަކަށް ނުވަތަ ވަކި އަޅުކަންތަކަށް ޚާއްޞަ ވުމުގެ ބަދަލުގަ ވީހާވެސް ގިނަ ވައްތަރުގެ އަޅުކަންތައް ކުރެވޭތޯ ބަލާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، لا تحقرن من المعروف شيئا. ތިޔަބައިމީހުން ހެޔޮކަމުގެ އެއްވެސް ކަމަކީ ކުޑަ ކަމެއް ކަމުގަ ނުދެކޭށޭ. އެއީ އެންމެ ކުޑަމިނުން ތިބާގެ އަޚާޔާ ހިނިތުންވުމުގެ ބައްދަލުވުން ކަމުގަ. އެފަދަ ކުޑަ ކަމެއްވެސް އަޅުގަނޑުމެން ނުދެކޭށޭ ކުޑަ ކަމެއް ކަމުގައި. ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ޤިޔާމަތް ދުވަހު މީޒާނުގަ ވަރަށް ބުރަ، ވަރަށް ބަރު ޢަމަލެއް ކަމުގަ އެފަދަ ޢަމަލުތައް ހަމަ ވެގެން ހިނގައިދާނެ. އެހެން އަޅުގަނޑުމެން ރަމަޟާން މަހުގަ މި ވޭތުކުރާ ވަގުތުކޮޅުގަ ހަމަ ވަގުތުތަކުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހިފޭތޯ ބަލާ. މިސާލަކަށް އަންހެން ކަނބަލުން މި ބަދިގޭގަ މި ރަމަޟާން މަހުގެ ކަންތައްތައް މި ކެއުން ތައްޔާރު ކުރަން އުޅޭ ވަގުތުގަ ޓީވީ ނުވަތަ ރޭޑިއޯ ދަރުސެއް އަޑުއެހިދާނެ. އަދި މިސާލަކަށް މިގޭގަ ތައްޔާރު މި ކުރި ކާއެއްޗެއް ރޯދަވީއްލަން. ތައްޔާރުކޮށްފަ، މި ޞަދަޤާ ނުވަތަ ހަދިޔާ ގޮތުގަވެސް މި އަވަށްޓެރިންނަށް ގާތް ތިމާގެ މީހުންނަށް ކިތަންމެ ކުޑަ މިންވަރެއް ވިޔަސް އޭގެ ތެރެއިން ފޯރުކޮށްދެވިދާނެ. އަދި ދަންނަ ފަޤީރެއް ކަމުގަ ވިޔަސް އަވަށުގަ އެފަދަ ހާލު ޖެހިފަ ހުރި މީހަކު އުޅޭނަމަވެސް ހަމަ އެމީހަކަށްވެސް ފޯރުކޮށްދެވިދާނެ. ކޮންމެހެން އެވާކަށް ނުޖެހޭ މާގިނަ ފައިސާތަކެއް ރުފިޔާތަކަށް މީހަކު ހޭދަކުރާކަށްވެސް. އަދި މިނޫނަސް ހެޔޮކަމުގެ ހަމަ ކޮންމެ މިންވަރެއްވެސް ކޮންމެ ދޮރަކުންވެސް އަޅުގަނޑުމެން މި ދުވަސްވަރު ވަންނަންވީ. އަދި ސުވަރުގޭވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވޭ އެތައް ބައިވަރު ދޮރުކޮޅުތަކެއް. އެތަނުގެ އެކި ދޮރުތަކުން އެކި މީހުންނަށް ގޮވާލެވޭ. އެމީހެއް ކުރާ ހެޔޮކަމަކަށް ބިނާކޮށް. އެހެންވީމަ އެ ހެޔޮކަންތައްތަކުގެ ތެރެއިން ޞަދަޤާތާ، ނަމާދާ، އަދި ޛިކުރު ކުރުމާ މި ހުރިހާ ކަމެއްވެސް އިތުރު ކުރެވޭތޯ މި މައްސަރުގަ ބަލަންވީ. ވަކި ޚާއްޞަ ޛިކުރުތަކުގެ ބަދަލުގަ ހަމަ ހުރިހާ ހެޔޮކަމަކަށްވެސް އަޅުގަނޑުމެން ސަމާލުކަން ދޭން. އަދި ވަކިން ޚާއްޞަކޮށް ކީރިތި ޤުރުއާނުގެ މައްސަރު ކަމުގަ ވީމަ، ޤުރުއާން ވީހާވެސް ގިނަ ވަގުތު ކިޔެވޭތޯ ބަލަން. އާދެ، ޖަޒާކުމުﷲ ޚައިރަން. އަޅުގަނޑު މި ޕްރޮގްރާމް ހަމަ ކުރިއަށްދަމުން ދާހިނދުގަ ހަނދާން ކޮށްދޭން ބޭނުން. މި ޕްރޮގްރާމަކީ މި ހާލަތުގެ ނަމުގަ އަޅުގަނޑުމެން ގެނެސްދޭ ޕްރޮގްރާމެއް. ކޮންމެ ހޯމަ ދުވަހެއްގެ ރެއާ އަދި ކޮންމެ ހުކުރު ދުވަހެއްގެ ރޭ. މިރޭގެ ޕްރޮގްރާމްގަ އަޅުގަނޑު މި ބަލާލަނީ އަންހެނުންނާ ރޯދަ. މި މައުޟޫގެ މައްޗަށް ވަރަށް ގިނަ ބޭފުޅުން އަޅުގަނޑުމެންނަށް ސުވާލު ފޮނުވަމުން އެދޭ. އެކަމަކު މިހާރު ޕްރޮގްރާމް ނިންމާލުމަށް ވެސް ގާތްގަނޑަކަށް 5 ވަރަކަށް މިނެޓު ބާކީ މިއޮތީ. އެހެނަސް ހަމަ އަޅުގަނޑު އަދިވެސް އެއް ސުވާލު ދަންނަވާލާނަން. ޝޭޚް ޠައްޔިބް، އަޅުގަނޑަށް އައިސް އޮތް ސުވާލެއް މިއޮތީ، ޙައިޟު ނުވާ ކުއްޖާ ބޮޑު އަންހެނަކަށް ވާނީ ކޮންއިރަކުންތޯ؟ މި ބޭފުޅާ ހަމަ ކުރައްވާ ސުވާލެއް. ދެން ދީނުގަ ހަމަ މައުލޫމާތުގަ ކޮންމެ ސުވާލަކީ ވެސް ހަމަ މުހިއްމު ސުވާލަކަށް ވެގެން ދާނެ. އެހެންވީމަ މިބޭފުޅާ ސުވާލަކީ، ޙައިޟު ނުވާ ކުއްޖަކު ބޮޑު އަންހެނަކަށް ވާނީ ކޮންއިރަކުން ހެއްޔޭ؟ ޙައިޟު ނުވާ ކުއްޖަކު ބޮޑު އަންހެނަކަށް ވާނީ ޙައިޟު ވުމުން އިނގޭތޯ. ބޮޑު އަންހެނެއްގެ ގޮތުގަ ބެލިގެން ދާނެ. ދެން މިފަދަ ބަރަކާތްތެރި މަހެއްގަ ހަމަ ރަނގަޅު ހަމަ ސުވާލު އުފެދިދާނެ. އެއީ ފަހަރެއްގަ ވެދާނެ ހަމަ ބައެއް މައިންބަފައިން އެ ކުދިން ލައްވާ ރޯދަ ހިފުމާ މިކަންކަމަށް ދީނީ އަޅުކަންތަކަށް ޕްރެކްޓިސް ކުރުމުގެ ގޮތުން ޢަމަލު ކުރާ ގޮތް އޮޅުން ފިލުވުމާ އެކަން ޔަގީން ކުރުވުމަށް ކުރެއްވި ސުވާލަކަށް ވެސް ހަމަ އެކަށީގެންވޭ. ދެން ޙައިޟު ނުވާ ހަމަ ކުޑަކުދިން ލައްވާ ވެސް ހަމަ ރޯދަ މަހުގަ ހަމަ ރޯދަ ޕްރެކްޓިސް ކުރެވިދާނެ، ހަމަ ބޭތިއްބިދާނެ އިނގޭތޯ. ހަމަ ތުއްތު ކުދިން ވެސް އަދި ހަމަ އެއާއެއްކޮށް އެކަމުގެ ފައިދާ ހަމަ އެކުދިންނަށް ވެސް ކުރާނެ. އަންނާނެ ވެސް ޝަރުޢީ ގޮތުން އެކުދިންގެ މައްޗަށް ވާޖިބުވެގެން ދާނީ، އެކުދިން ބާލިޣު ވުމުން އެ ރޯދަ ފަރުޟުވެގެން މިދަނީ ނުވަތަ ކުރުމަށް އަމުރުވެވިގެން މިދަނީ. ތަކްލީފު އުފުލޭ އުމުރަކީ ބާލިޣު ވުމުން. އެހެން އަންހެން ކުއްޖެއް ކަމަށް ވާނަމަ ޙައިޟު ވުމުން އެކުއްޖާ ބާލިޣުވި ކަމަށް ބެލިގެން ދާނެ، ބޮޑުވި ކަމަށް ބެލިގެން ދާނެ. ވައްލާހު އަޢްލަމް. އާދެ، ޖަޒާކުމުﷲ ޚައިރަން. މި ޝޭޚް ޠައްޔިބް އިޝާރާތް ކުރި ފަދައިން މި އަޅުކަން ވާޖިބުވެގެން ވަނީ ބާލިޣުވެ ބުއްދި ސަލާމަތުން ހުރި ކޮންމެ މުސްލިމެއްގެ މައްޗަށް. އެހެންވީމަ، ބާލިޣުވުމާ ބުއްދި ސަލާމަތުން ހުރުމާ މި ދެ ޝަރުޠަކީ އޭނާގެ އަޅުކަން އަދާކުރުމަށް ވާޖިބުވުމުގެ ދެ ޝަރުޠު. އޭގެ ތެރޭގަ މި ބާލިޣުވުމުގެ ވާހަކަ މިތާ މި ދެކެވެނީ ފިރިހެން ކުދިން ބާލިޣުވުމުގެ އަލާމާތްތަކުގެ ތެރޭގަ އޭނާ އިޙްތިލާމް ވުން، އެއީ ހަމަ ނިދީގަ މަނި ބޭރުވުން. އަންހެން ކުއްޖެއް ބާލިޣުވުމުގެ އަލާމާތްތަކުގެ ތެރޭގަ މި އަންނަނީ ޙައިޟު ވުން. އެހެންވީމަ، އޭނާ ޙައިޟު ނުވާ ކަމުގަ ވާނަމަ، އޭނާ ހަމަ ޝަރުޢީ ގޮތުން އަދި ހަމަ ކުޑަކުއްޖެއް ގޮތުގަ އޮންނާނެ. އެކަމަކުވެސް ރޯދައަށް ހުރުމާ އަދި ޚާއްޞަކޮށް ޙައިޟު ވުމުގެ މުއްދަތު އުމުރު ކައިރިވެފަ ހުރި ކުއްޖެއް ނަމަ، އަޅުކަންތައްތައް އޭނާ ލައްވާ ކުރުމަށް މައިންބަފައިން ފަރުވާތެރިވާންޖެހޭ. އެހެނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ކުދިން ނަމާދަށް ތަރުބިޔަތު ކުރުމަށް ދެއްވާ އިރުޝާދުގައި 7 އަހަރު ވުމުން ނަމާދު ކުރަން އަމުރު ކުރާށޭ. އަދި 10 އަހަރު ވާއިރުގަ ނަމާދު ނުކުރާނަމަ އެ ކުދިންނަށް އަދަބު ދީގެން ވެސް ނަމާދު ކުރުވާށޭ. އޭގެން އެނގިގެން ދަނީ އެ ކުދިން ހަމަ ބާލިޣުވުމުގެ ކުރިއަށް ފަރުޟު އަޅުކަންތަކަށް އެ ކުދިން ތަމްރީނު ކުރުވަން ޖެހޭކަން އެބަ. އެހެންވީމަ ހަމަ ނަމާދާ މި އަދި ރޯދަ ވެސް ކުއްޖާގެ ޖިސްމާނީ ގޮތުން އެ ކުއްޖާގެ ހިތްވަރު ހުރި ކުއްޖެއް ނަމަ އަދި ބާލިޣު ނުވިޔަސް ރޯދަ އެ ކުދިން ބަހައްޓާ ފަރިތަ ކޮށްދިނުމަކީ މައިންބަފައިންގެ ބޮލުގަ އެޅިފައިވާ ޒިންމާއެއް. ޝޭޚް ޢިމްރާން، އަޅުގަނޑުމެންގެ މި އަދިވެސް އެބަ 5 ވަރަކަށް މިނެޓް ބާކީ. ދެން ވަރަށް ގިނަ ބޭފުޅުން ސުވާލު މިހާރުވެސް ފޮނުވަމުންދޭ. ދެން އޮތް ސުވާލަކީ، ބައެއް އުޚްތުން ޙައިޟުގެ ލޭ ކެނޑުމަށްފަހު އެއްދުވަސްވަރު ބަލާފަ ފެންވަރާ މިގޮތަށް ޢަމަލު ކުރެވިދާނެތޯ އެ ސުވާލަކީ. ޙައިޟުގެ ލޭ މި ކެނޑުމަށްފަހު އެހާ ދިގު މުއްދަތެއް ދޭކަށް ނުޖެހޭ. އާންމުކޮށް މި ޝަރީޢަތުގަ ވަރަށް ބޮޑަށް ބަލާ އެއްޗެއް އެ ކަނބަލެއްގެ އާންމުކޮށް ވާ ޙާލަތަކީ ކޮބާތޯ. އަންހެން ކަނބަލުންނަށް އެބަ ޖެހޭ ބަލަން އެކަނބަލުން ޙައިޟު ވާ ކަށާ ދުވަސްވަރު ފެށިގެން އަބަދުވެސް އާއްމުކޮށް މިކަން މި ވަނީ ކިހިނެއްތޯ. ހަމަ ގިނަ ކަނބަލުންނަށް މި ދުވަސްވަރެއް އޮވޭ ކަނޑައެޅިގެން އެނގޭ. މި ޙަދީޘްގައި އެކަމަށް އިޝާރާތް ކުރައްވާފަ. ގިނަ ކަނބަލުންނަށް ވަކި ދުވަސްވަރެއް ކަނޑައެޅިގެން އެނގޭ ކަމަށް، އާ ދުވަސްވަރުތައް ޙައިޟު ވުމުގަ. އެހެން އެ މުއްދަތަށް ބަލާފަ މި އެނގޭ ޙައިޟަކީ ހަމައެކަނި މުއްދަތެއް ވެސް ނޫން. ޙައިޟަކީ ހަމައެކަނި މި ވަކި ގޮތަކަށް ވުމެއް ނޫން. ޙައިޟަކީ ވަރަށް ގިނަ ކަންތައްތަކެއް މި އަންހެން ކަނބަލުންނަށް ބަދަލުވެގެން މި އަންނަނީ ޙައިޟު ދުވަސްވަރު. މިސާލަކަށް މި ލޭ އަންނައިރު އެ ލޭގެ ކުލަ ވަރަށް ގަދަ ކުލައެއްގަ މި ހުންނަނީ. އަދި ނުބައިވާ އަޅުގަނޑުމެން ވިދާޅުވަނީ. އަދި އެއަށްފަހު މި އެބޭފުޅުން ފާހަގަކުރައްވަނީ އަންހެން މީހާ ވަރަށް ގިނަ އުނދަގޫތަކެއް ވާ ކަމަށް، އެކަނބަލުން މި ދަމާގަތުމަށް މިފަދަ ކަންތައްތައް މެދުވެރިވެ ޙައިޟު ދުވަސްވަރު. އަދި މި ފުރަތަމަ ބައެއް ކަނބަލުން މި ކުޑަކޮށް މި އައިސް ނިމޭން އައިސް ނިމޭވަރަކަށް މަތިން އައިސް މިފަދަ އަލާމަތެއް ހުރެފަ އަދި ގިނަ ކަނބަލުން މި ނިމޭއިރު ހަމަ މި ހުދު ކުލައިގެ އެއްޗެއް އައިސް ނިމިގެން މިދަނީ. އަދި އޭގެ ދެވަނަ ގޮތަކީ ހުދު ކުލައިގެ އެއްޗެއް ނާންނަ ނަމަ ހަމަ އެއްކޮށް ކެނޑުން. އޭގެ އަލާމަތުން ވިދާޅުވަނީ މި އެހިސާބަށް ދިޔައިމަ މި ކޮންމެ ދުވަހަކު ހަމަ މި ޗެކް ކުރާކަށް ނުޖެހޭ. އެކަމަކު އާއްމުކޮށް މިވާ ހަ ދުވަސް ނުވަތަ ހަތް ދުވަސް ނިމޭ ހިސާބަށް އެވީމަ، މި ނަމާދު ވަގުތެއް ކައިރިވީމަ މާ ގިނަ ވަގުތު ކެނޑިފަ ހުރިއްޔާ މިސާލަކަށް މި ލޭ ކެނޑުނީ އިޝާ ނަމާދަށް ނޭނގުނީ. ދެން ކޮންމެ އަވަސްވާކަށް ނުޖެހޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަނބިކަނބަލުން އިރުޝާދު ދެއްވާފާނެ އެކަނބަލުން އަރިހަށް އެކަމުގަ އަންހެން ކަނބަލުން ސުވާލު ދެންނެވީމަ، އެކަމުގަ އަވަސް އަރުވާ ނުލާ. އޭގެ މާނައަކީ މިސާލަކަށް އިޝާ ފަހުން ލޭ ކެނޑުނީ. ދެން އަވަސް އަރުވާ ނުލުމަކީ މި ލޭ ކެނޑުމަކަށް ޔަގީން ނުވަންޏާ، މި ބުނީ ހުދު އެއްޗެއް ނައިސް ލޭ ކެނޑިފަ މި ކަމެއް. އަވަސް އަރުވާ ނުލުމަކީ މި ތަންކޮޅެއް މުއްދަތެއް ދީފަ ބަލާލަންވީ އަނެއްކާވެސް ފަހުން މި އެތަނަށް މި އިތުރު ނުވަތަ އެއްޗަކުން މި އިތުރު އެއްވެސް ލެއެއް ނާދޭތޯ ޔަގީން ކުރަން އެތަން. އައުމަށް ޔަގީން ކުރުމަށް ފަހުގަ ދެން ނާންނަ ނަމަ ދެން ފެންވަރަން. 24 ގަޑިއިރު މިސާލަކަށް މުއްދަތު ދިއުމަށްފަހު އާއްމުކޮށް މި ރަނގަޅުވާ ދުވަސް އައުމަށްފަހު ދެން އިތުރު 24 ގަޑިއިރެއް މީގަ ދޭނެ ކަމެއް ނެތް. ދެން އެއަށްފަހު މި ބަލަންވީ މި ރަނގަޅުވޭތޯ. އެހެނަސް ފުރަތަމަ ކޮޅު ފުރަތަމަ އެއްދުވަސް، ދެ ދުވަސް ވުމަށްފަހު މިގޮތަށް ކޮންމެ ދުވަހަކު ޗެކް ކުރާކަށް ބަލާކަށް ނުޖެހޭ. އެކަމަކު ފަހުން މި ކެނޑޭ އިރުގަ ދެން އިތުރު ދިގު މުއްދަތެއް ދޭނެ ކަމެއް ނެތް. އޭގެ ދެން ހަމަ ވަރަށް ބޮޑަށް މި ކޮންމެ ނަމާދު ގަޑިއެއް ފަރުވާތެރިކަމާއެކު ބަލަންވާ މި ކެނޑޭ އަތަން. އާދެ، ޖަޒާކުމުއްލާހު ޚައިރަން. އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލަން ވަރަށް ވަގުތު ކުޑަތަން މިދަނީ. އެހެންވީމަ ހަމަ ޝޭޚް ޠައްޔިބް، އެންމެ ފަހު ބަހަކަށް އަޅުގަނޑުމެންގެ އުޚްތުންނަށް މި ރޯދަމަހާ ގުޅުވައިގެން ދެއްވާ ނަސޭހަތެއް އޮވެއްޖެނަމަ، އެއްޗެއް ވިދާޅުވެދެއްވުމަށް އަޅުގަނޑު ފުރުސަތު. އާދެ، ޝައްކެއް ނެތް ގޮތުގަ، ބަރަކާތްތެރި ރަމަޟާން މަހެއް އަޅުގަނޑުމެންނާ ބައްދަލުކޮށް، މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ދުވަސްތައް މަޑުމަޑުން މިދަނީ އަޅުގަނޑުމެންނާ އަލްވަދާޢު ކިޔަމުން. ގާތްގަނޑަކަށް ދެބައިކޮށްފަ އެއްބައި ގާތްގަނޑަކަށް މިއޮތީ އަޅުގަނޑުމެންނާ ވަކިވުމާ ހިސާބުގަ. ކޮންމެއަކަސް، މި ހާލަތުގަ އަޅުގަނޑުމެން ދެން މި ރަމަޟާން މަހުގެ ބާކީ މިއޮތް ދުވަސްކޮޅު ހެޔޮގޮތުގެ ބޭނުން ހިފޭތޯ ވަރަށް ގަދަ ޢަޒުމެއް އަޅުގަނޑުމެން އަންހެން ބޭފުޅުން އަޅުގަނޑުމެން އުޚްތުން އޮންނަން އެބަޖެހޭ. އުޚްތުންނަކީ ގިނަ ވަގުތު މަސައްކަތުގަ ގޭތެރޭގަ އަދި ބަދިގޭގެ އެކި އެކި ކަންތައްތަކުގަ، ކުދިންގެ އެކި އެކި ކަންތައްތަކުގަ، ފިރިމީހާގެ އެކި އެކި ކަންތައްތަކުގަ ހަމަ މަޝްޣޫލުވެ އުޅޭ ބޭފުޅުން، ވަރަށް އަވަދިނެތި އުޅޭ ބޭފުޅުން. އެހެންކަމުން އެ އަވަދިނެތި އެ އުޅުއްވުމުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކުރުމާ، އިލާހަށް ޛިކުރު ކުރުމާ، ކީރިތި ޤުރުއާން ކިޔުމާ، ހެޔޮކަންކަމުގެ ތެރޭގަ މި ބާކީ ވަގުތުކޮޅު ހޭދަ ކުރެވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރަންޖެހޭ. އަޅުގަނޑު ހަމަ މައުޟޫޢު ފެށިގެން އައިސް އައިފަހުން މިކަންކަން ބެލެންސް ވާ ކަހަލަ ގޮތަކަށް، މި ވާޖިބްތަކާ ނުވަތަ އަދާކޮށްދޭންޖެހޭ ޙައްޤުތަކަށް ވެސް ހުރަސް ނޭޅޭ ކަހަލަ ގޮތަކަށް ދީނީ ކަންކަން ވެސް ހަމަ ތަރުތީބުވެގެން އަޅުކަންތައްތައް ވެސް އަޅުގަނޑުމެން ތަރުތީބު ކުރަންޖެހޭނެ. ހަގީގަތުގަ މި ވަރަށް ބޮޑު ފުރުސަތެއް އަޅުގަނޑުމެންނަށް ލިބިފަވާ މި މަތިވެރި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ މަސް މަޑުމަޑުން އަޅުގަނޑުމެންނާ ވަކިވަމުން އަލްވަދާޢު ކިޔުމުގަ ހަމަ ނޭނގި ތިއްބާ ރަމަޟާން މަސް ނިމިގެން ވެސް ހިނގާދާނެ. ގިނަ ފަހަރު ކުރީގަ އަޅުގަނޑުމެންނަށް ވިސްނިފަ މި އޮންނަނީ ބޭރުތެރޭގަ ބިޒީވެގެން އުޅޭތީވެ، ރަމަޟާން މަސް ވަކިވާ އިހުސާސް ނުކުރެވެނީ. ނަމަވެސް އަޅުގަނޑުމެން މިވަގުތު ގިނަ ވަގުތު ގޭގަ މި ތިބެނީ. އަޅުގަނޑު ހަމަ ވަރަށް ހައިރާންވި. ހަގީގަތު އަޅުގަނޑުމެން ގޭގަ ތިބޭ ތިބުމުގަ ވެސް ހަމަ ނޭނގި ތިއްބާ ރަމަޟާން މަހުގެ ބައެއް މިއޮތީ އަޅުގަނޑުމެންނާ ވަކިވެފަ. އެހެންވީމަ ހަމަ ބާކީ މިއޮތް ބައި ވެސް ހަމަ ނޭނގި ތިއްބާ އަޅުގަނޑުމެންނާ ވަކިވެދާނެ. އެހެންކަމުން ޢިލްމުވެރިން ވިދާޅުވެފަވާ ފަދައިން ރަމަޟާން މަހަކީ މީ ހަމަ އަންނަ ޟައިފެއް، މެހުމާނެއް. ހަމަ މި މެހުމާނާ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނާ އެކު އުޅެފަ ވަކިވެގެން ހިނގާދާނެ. އެހެންވީމަ މެހުމާނުންނަކީ އަބަދު އަޅުގަނޑުމެންނާ އެއްކޮށް ތިބޭނެ ބައެއް ނޫން. އަބަދު ހަޔާތުގެ ގިނަ ވަގުތު އަޅުގަނޑުމެންނާ ހޭދަކުރާ ބައެއް ނޫން. މެހުމާނުންނަކީ ހަމަ ކުޑަ ދުވަސްކޮޅެއްގަ، އުޅެފަ ދާނެބަ. އެހެންކަމުން މި ބަރަކާތްތެރި މެހުމާނާޔަށް ފުރިހަމަ ގޮތުގަ މެހުމާންދާރީ އަދާކުރެވޭތޯ ބަލާށޭ. މި ރަމަޟާން މަސް އަޅުމެންނާ ހިސާބު މި ގިނަ އަޅުކަމާ ޒިކުރާ، ﷲ ހަނދުމަ ކުރުމާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞަލަވާތް ކިޔުމާ، އެކަލޭފާނު ދެއްވާފަ މަތިވެރި އިރުޝާދުގެ މަތީގަ ދެމިތިބުމަށް ހަނދުމަކޮށްދިނުމުން ރަމަޟާން މަސް އަޅުމެންނާ ބައްދަލުކުރީ. އެހެންކަމުން ރަމަޟާން މަސް އަޅުމެންނަށް އުނގަންނައިދިން ކަންތައްތައް އަޅުގަނޑުމެން ދަސްކޮށް، އަޅުގަނޑުމެންގެ ކުދިންނަށް އެކަންކަން އުނގަންނައިދީ، އަޅުގަނޑުމެންގެ އާއިލާ ރަނގަޅަށް ޒީނަތްތެރިކޮށް، ފުރިހަމަ އިސްލާމީ ތަރުބިއްޔަތުގަ، ދުޅަހެޔޮ ތަރުބިއްޔަތެއްގަ އާއިލާ ދެމެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ލިބުނު މަތިވެރި ފުރުސަތެކޭ. އެހެންކަމުން މި ފުރުސަތުގެ ބޭނުން ހެޔޮކޮށް ހިފުމަށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އުޚްތުންނަށް ވަޞިއްޔަތްކުރަން. އާދެ، ޖަޒާކުމުއްލާހު ޚައިރަން. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގައި ދެން ހަމަ ވަރަށް ވަގުތު ކުޑަތަންވެ މިވަނީ. މި ޕްރޮގްރާމަކީ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމަކަށް ވެގެން މިދިޔަ. އެއީ އަޅުގަނޑުމެން ބައްދަލުކުރަނީ މާލޭ ސިޓީން، ޝޭޚް ޠައްޔިބާ ބައްދަލުކުރަނީ އައްޑޫ ސިޓީން އަޅުގަނޑުމެންނަށް. ދެން ޝޭޚް އިމްރާން އަޅުގަނޑުމެންނާ އެކުގައި ބައްދަލުކުރަނީ މަދީނާގެ ބަރަކާތްތެރިކަމާ ބިމުން. އެހެންވީމަ މިއަދު މި ޕްރޮގްރާމް މި ނިންމާލަނީ. އިންޝާﷲ މިއަންނަ ހޯމަ ދުވަހުގެ ރޭވެސް މި ހާލަތުގެ އެހެން ޕްރޮގްރާމަކާ އެކުގަ ހަމަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.